ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ މިއޮތް އިސްލާހާ ގުޅޭ ގޮތުން އެއްޗެއް ދަންނަވާލާކަމަށް ވާނަމަ ދެންނެވޭނީ، ރިސޯޓްތަކުގަ ނުވަތަ ފަތުރުވެރިކަމުގެ ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ރަނގަޅު ގޮތްތައް ވުމަކީ އަޅުގަނޑު ވެސް ވަރަށް ބޮޑަށް އެދޭ ކަމެއް. އަދި އެބޭފުޅުންނަށް ލިބެންޖެހޭ އިނާޔަތާ ރަނގަޅު އާމްދަނީ ލިބުން އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑު ދެކެނީ. އެހެން ނަމަވެސް، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު މި އިސްލާހު ހުށަހަޅުއްވާފައި ގޮތަށް ބަލާއިރުގަ މީ ރާއްޖޭގެ ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ މަސައްކަތްކުރާ ރިސޯޓް ބޯއިންނަށް ނުވަތަ މުވައްޒަފުންނަށް ވަރަށް ބޮޑަށް ފުރުސަތުތައް ހަނިކޮށް، ވަރަށް ބޮޑަށް ޖެއްސުން ކުރުމުގެ ނިޔަތުގަ ހުށަހަޅާފައި އިސްލާހެއް ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ އިއްޒަތްތެރި ރައީސް. ރިސޯޓެއްގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންނަށް މިހާރު ވެސް ސަރވިސް ޗާޖު ލިބެމުން ދަނީ. އޭގެ އިތުރަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ މިއޮތް އިސްލާހުގަ ބުނާ ގޮތުން ރަށްރަށުން ކުނިކަހަން އަންނަ މީހުންނާ، ރަށްރަށުން ކުއްޔަށް ނަގައިގެން ގެނެސް ހުރި ދޯނިތަކާ ލޯންޗްތައް ގުޅޭ މީހުންނަށް ސަރވިސް ޗާޖް ދިނުމާ، މި ހުރިހާ ވާހަކަތަކެއް ހިމަނާފަ އޮތުން މިއީ ރިސޯޓެއްގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންނަށް ލިބޭ އާމްދަނީ އެތެރެއިން ބޮޑު ބައެއް މަދުކުރުމުގެ ނިޔަތުގަ ސިޔާސީ ބޭނުމަކަށް ހުށަހަޅާފައި އިސްލާހެއްގެ ގޮތުގަ އަޅުގަނޑަށް އެންމެ ބޮޑަށް މީތި ފާހަގަކުރެވެނީ. އަދި ހާއްސަކޮށް ނިމިދިޔަ ލޯކަލް ކައުންސިލް އިންތިހާބުގަ ސަރުކާރު ނިސްބަތްވާ ޕާޓީ ޕީއެންސީއަށް ނާކާމިޔާބެއް، ވަރަށް ބޮޑު ނާކާމިޔާބެއް ލިބިފައި ވަގުތެއްގަ، ރާއްޖޭގެ ރައްޔިތުންގެ ތެރޭގަ ވަރަށް ބޮޑު މާޔޫސްކަމެއް އޮތް ވަގުތު، އޭގެން ސިޔާސީ ފައިދާ ނެގުމަށްޓަކާ މައުރޫފް ޒާކިރު، އާދެ، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައި އިސްލާހެއްގެ ގޮތުގަ އަޅުގަނޑަށް ފާހަގަކުރެވިދަނީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސް، ރިސޯޓް ބޯއިންނަށް ޖެއްސުން ކުރުމާ، ރިސޯޓް ބޯއިންނަށް ލިބޭ އާމްދަނީ މަދުކުރުމަށާ. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ. ނިޒާމީ ނުކުތާއަކަށް ފުރުސަތު ދެއްވާނަން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު މި އިސްލާހު މި މަޖިލީހަށް ހުށަހަޅާފަ މި ވަނީ 8 ޑިސެމްބަރު 2025ގަ. އިއްޒަތްތެރި މެމްބަރު ދެންމެ ވާހަކަފުޅު ދައްކަމުން ވިދާޅުވީ، އިންތިހާބުން ބަލިވެފައިވާ ވަގުތެއްގަ މާޔޫސްކަމެއް ގެނުވަން. އިންތިހާބާ ގުޅުންހުރި ކަމެއް ނޫން މީ. 2025 ޑިސެމްބަރު މަހު އަޅުގަނޑު ހުށަހަޅާފަ އިސްލާހެއް. މިދިޔަ އަހަރު ހުށަހަޅާފަ. އިއްޒަތްތެރި މެމްބަރު އިށީނދެވަޑައިގެން ނުކުތާ އަޅުގަނޑު ސާފު. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ނެންގެވި ނިޒާމީ ނުކުތާ އަޅުގަނޑު ބަލައިގަންނަން. މި ބިލަކީ މިދިޔަ އަހަރު ހުށަހަޅުއްވާފައި ބިލެއް. އެހެންވީމަ، ނިޒާމީ ނުކުތާއެއްކަމަށް ބަލައިގަންނަން ޖެހޭ. ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވާހަކަފުޅު ކުރިއަށް ގެންގޮސްދެއްވުމަށް އެދެން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބިލު ހުށަހަޅުއްވާފައި ތާރީހު ބަލާ ނުލެވި އަޅުގަނޑަށް ދަންނަވާލެވުނީ. އެހެން ނަމަވެސް، އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑު ދަންނަވާލަން ބޭނުން ވަނީ މީ ރިސޯޓް މުވައްޒަފުންނަށް، ރިސޯޓް ބޯއިންނަށް ލިބޭ އާމްދަނީ ކުޑަކުރުމަށް، އާމްދަނީ މަދުކުރުމަށް، ރިސޯޓް ބޯއިންނަށް ފުރައްސާރަ ކުރުމަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފައި ބިލެއް، އިސްލާހެއް އިއްޒަތްތެރި ރައީސް. އެއްގޮތަކަށް ވެސް މި އިސްލާހު މި އިއްޒަތްތެރި މަޖިލީހުން ބަލާ ނުގަންނާނެކަން އަޅުގަނޑަށް 100% ޔަގީން. އެއީ ދެކޮޅު ޖެހޭ ވާހަކައެއް މިޔަކު ނެތް މި އިސްލާހަކު. މިއަދު އަޅުގަނޑު އެބަ ސުވާލު ކޮށްލަން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ ހުރި އިސްލާހުތައް ހުށަހެޅުއްވިއިރުގަ ހަމަހޭގަތޯ ހުންނެވީ؟ މިވަގުތުން މިވަގުތަށް މި ބިލު، މި އިސްލާހު ބޭރުކޮށްލަން އަޅުގަނޑު އެމަނިކުފާނުގެ ކިބައިން މި އެދެނީ ވަރަށް އާދޭހާއެކު ލޯތްބާއެކު. އިއްޒަތްތެރި ރައީސް، ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންނަށް ރަނގަޅު އިނާޔަތްތައް ލިބުމާ، ރިސޯޓް މުވައްޒަފުންނަށް ފުރިހަމަ ރަނގަޅު އެކޮމެޑޭޝަނެއް ލިބުމާ، އަދި ވަޒީފާގެ ކުރިއެރުންތައް ލިބުމާ، އެންމެހާ ހައްގުތައް ހޯދާދިނުން އެއީ އަޅުގަނޑުމެން އަބަދުވެސް ތާ އަބަދަށް އެދިއެދި ތިބޭ ކަމެއް. އަދި މިއަދު ވިސްނާލަން ޖެހޭ ގެރިއެއްގެ ކިރު ފެލަމުން، ފެލަމުން، ފެލަމުން ގޮސް އޭގެ ލޭ އަންނަވަރު ކުރީމާ، އޭތި ފުރާނަ ދާނީ އިއްޒަތްތެރި ރައީސް. މިއަދު ދުނިޔޭގެ މެދުއިރުމަތީގަ ހިނގަމުން މިދަނީ ބޮޑެތި ހަނގުރާމަތައް. ރާއްޖޭގެ ޓޫރިޒަމްގަ ޓޫރިސްޓުންނެއް ނެތް. ރިސޯޓްތަކުގެ އޯނަރުން މިއަދު މިތިބީ ހަދާނެ ގޮތް ބޮޑުވެ، މިމަހާ މިއަންނަ މަހާ ވެސް މުސާރަ ދެވޭނެ ގޮތާ ދޭތެރޭގަ ވިސްނަ ވިސްނާ. އެނގިވަޑައިގަންނަވާނެ ކޮވިޑުގެ ތެރޭގަ ދިމާވި، މުޅި ދުނިޔެއަށް ދިމާވި ކާރިސާއެއް. އެ ހާލަތުގަ ވެސް ރާއްޖޭގެ 80% ރިސޯޓުން އޯނަރުން އެދުވަހު މަސައްކަތް ކުރަމުން ދިޔައީ އެއްވެސް މުވައްޒިފަކަށް ދޭ މުސާރައިން ބައެއް އުނި ނުކޮށް، މުސާރަ ދީފަ މަސައްކަތެއް ނުކުރުވާ ގިނަ ބޭފުޅުން ރަށުގަ ބައިތިއްބައިގެން ކަންތައްތައް ކުރީ. އެކަމު ރިސޯޓް އޯނަރުން ކުރެއްވީ ކޮންކަމެއްތޯ؟ 10 މިލިއަނުން، 20 މިލިއަނުން، 30 މިލިއަން ޑޮލަރުން ބޮޑެތި ލޯނު ނަގައިގެން އެ މުވައްޒިފުންގެ މުހުތާޖުތައް އެދުވަހު ފިލުވައިދިނީ. މީގަ ދެކޮޅު ވެސް އޮންނާނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ މިއޮތް، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ މިއޮތް އިސްލާހުގަ މި އޮންނަނީ، ރަށްރަށުން ކުނިކަހަން އަންނަ ބޭފުޅުންނަށް ވެސް ސަރވިސް ޗާޖު ލިބެންވާނެ. ރަށްރަށުން ވަނަ މި އަމިއްލަ މީހާ އަތުން ކުއްޔަށް ނަގާފަ ހުރި ދޯނިތަކުގެ ފަޅުވެރިންނަށް ވެސް، އެއީ އެ ރިސޯޓުގެ މުވައްޒިފުން ނޫނަސް ސަރވިސް ޗާޖު ލިބެންވާނެ. ތާކުން ތާކުން ނުޖެހޭ އިސްލާހު ހުށަހަޅުއްވާކަށް ނުވާނެ. މި އިއްޒަތްތެރި މަޖިލީހުގެ ބައިވަރު މަސައްކަތްތައް އޮއްވާ އަޅުގަނޑުމެންގެ އަގުހުރި ވަގުތުތައް ނުވާނެ މިގޮތަށް ނަގާލާކަށް އިއްޒަތްތެރި ރައީސް. ދެން ހުށަހަޅުއްވާފަ މިއޮންނަނީ ސަރވިސް ޗާޖު ނަގާ ފައިސާއަކުންނޭ ސަރވިސް ޗާޖު ދޭން ވާނީ. އެ ހެޔޮ އިޓާލިއަން ލީރާ ވިޔަސް، ޖަޕަނީޒް ޔެން ވިޔަސް، ޔޫއެސް ޑޮލަރު ވިޔަސް، ދިވެހި ރުފިޔާ ވިޔަސް. ދެން ކިޔާނެ ކަމެއް ނެތް. ކިހިނެއްތޯ އެނގެނީ ދެން ދުނިޔޭގެ ރަސްކަން ކުރާނީ ޔޫއެސް ޑޮލަރު ކަން؟ ކިހިނެއްތޯ އެނގޭނީ؟ ގާނޫނު މީ ނޫނީ ގާނޫނު އަސާސީ މީ އަޅުގަނޑުމެން ކުޅޭ ކުޅޭ އެއްޗަކަށް ވެގެން ނުވާނެ. އިންތިހާބުތަކަށް ފޮޅޭ މަލަކަށް ވެގެން ނުވާނެ. ދެން ތިމަންނަމެން ރިޔާސީ އިންތިހާބު ބޭނުމޭ ކިޔާފަ ރިސޯޓް، އިއްޒަތްތެރި ރައީސް ޕާޓީގެ ވަގުތުކޮޅު މިތެރޭގަ ހިމަނާލަދެއްވުން. އިއްޒަތްތެރި ރައީސް، ތިމަންނަމެން ކުރިއަށް އޮތް ރިޔާސީ އިންތިހާބު ބޭނުމޭ ކިޔާފަ ދެން ރިސޯޓް ބޯއިން ގޮތުގަ ނޫނީ ރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީގަ މަސައްކަތްކުރާ އާއިލާއަކީ ވަރަށް ބޮޑު އާއިލާއެއްކަން އެނގިގެން، އެބޭފުޅުންނަށް މަގު އޮޅޭ ގޮތަށް، އެބޭފުޅުންނަށް ހަގީގަތް އޮޅޭ ގޮތަށް ފާޑުފާޑުގެ އިސްލާހު ލެއްވީމަކާ އެއްގޮތަކަށް ވެސް ކަމަކު ނުދާނެ އިއްޒަތްތެރި ރައީސް. އެހެންވީމަ އަޅުގަނޑު ދަންނަވާނީ ގާނޫނު ނަންބަރު 2/2008 ވަޒީފާއާ ބެހޭ ގާނޫނަށް ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ އިސްލާހަށް އެއްގޮތަކަށް ވެސް އަޅުގަނޑު ތާއީދެއް ނުކުރަމޭ، މީގަ ދެކޮޅު ޖެހޭ ވާހަކައެއް ނެތީމަ. ދެއްވި ފުރުސަތަށް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާރު ފުރުސަތު މި އަރުވަނީ ހިތަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނާޒިލަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ދެވަނަ ފުރުސަތަކަށް ވެސް މި އެދުނީ. އިއްޒަތްތެރި ރައީސް، މި ބިލަކީ މި ނިމިދިޔަ އަހަރުގަ މި މަޖިލީހަށް ހުށަހެޅިފަ ބިލެއް. އެއްގޮތަކަށް ވެސް މިހިނދުން މިހިނދަށް އަޅުމެންނަށް ލިބުނު ކާމިޔާބީއާ ގުޅިގެން އަޅުމެން އެއަށް އިތުރު ކާމިޔާބީތައް ހޯދަން ހުށަހެޅި ބިލެއް ގޮތުގަ ބައެއް ބޭފުޅުން ސިފަކުރައްވާތީ އަޅުގަނޑު ހަމަ ދަންނަވާލަން ބޭނުންވީ. އިއްޒަތްތެރި ރައީސް، ރިސޯޓް އޯނަރުންނަށް 43 އަހަރު ވަންދެން ބަރާބަރަށް ބޮޑުކޮށް ޕްރޮފިޓް ލިބި ލިބި އޮއްވާ ކޮވިޑު އައީ. ޖެހިގެން އައި ދުވަހު ހުރިހާ މުވައްޒަފުން ކަނޑާ ފޮނުވާލި. ރިސޯޓް އޯނަރުންނަށް އެތައް އަހަރެއް ވަންދެން ބޮޑުކޮށް ފައިދާ ލިބެމުން އައީ. 2 މަސް ދުވަސް ވަންދެން ގަލްފުގަ މި ދިމާވި ކަންތަކާ ހެދި ރިސޯޓް އޯނަރުން ކިރު ފެލަން އޮތް އެތިން ލޭ ފެލަން ޖެހޭ ހިސާބަށް ރިސޯޓް އޯނަރުން ދާން މި ޖެހުނީ. އިއްޒަތްތެރި ރައީސް، ރިސޯޓް އޯނަރުންނަށް މި ފައިސާ ހޯދަދޭ މުވައްޒަފުންނަށް ދޭންޖެހޭ އެއްޗެއް ދޭން ޖެހުނީމަ، އެ ފެލާލަން މި ޖެހެނީ ލޭ ކަމެއް އެ ބޭފުޅުންގެ ފަރާތުން އެ ވިދާޅުވާ ބޭފުޅުން އެ ވިދާޅުވަނީ. މިއީތޯ މިއަދުގެ މި ރާއްޖޭގެ ވިޔަފާރިވެރިން ރިސޯޓް އޯނަރުން ތިބެންޖެހޭ ހާލަތަކީ އިއްޒަތްތެރި ރައީސް؟ ރަނގަޅު ވާހަކަފުޅެއް. ޔެން ނަގަންޏާ ޔެންއިން ދައްކަން ޖެހޭނީ ސަރވިސް ޗާޖު. ރުޕީސް ވެއްޖެޔާ ރުޕީސްއިން. ކޮބާތޯ މައްސަލަޔަކީ؟ ކީއްވެތޯ ޑޮލަރުން ނަގާ އެތިކޮޅު މާރުކޮށްފަ ރުފިޔާއިން ދައްކަން ޖެހެނީ؟ އެއީ މިއަދު ރިސޯޓް މުވައްޒަފުން ދައްކާ ވާހަކަޔަކީ. ރިސޯޓުގަ މިހާރު އުޅެނީ ރިސޯޓް ބޯއިސްއެއް އެކަންޏެއް ނޫން ރައީސް، އިއްޒަތްތެރި ރައީސް. ރިސޯޓުގަ މިހާރު އުޅޭ އަންހެން ކަނބަލުން ވެސް އިނގޭތޯ. އެއްގޮތަކަށް ވެސް ރިސޯޓް ބޯއިސްއެއް ނޫން އުޅެނީ. އެ ވާހަކަ އަޅުގަނޑު މި ފުރުސަތުގަ ދަންނަވާލަން ބޭނުންވީ. އަޅުގަނޑުމެން މި ދައްކާ ވާހަކަޔަކީ ރިސޯޓުގަ މަސައްކަތް ކުރައްވާ ބޭފުޅުންނަށް އެބޭފުޅުންނަށް ހައްގު މިންވަރު އެބޭފުޅުންނަށް ދެއްވާށޭ، އެބޭފުޅުންނަށް ލިބެންޖެހޭ އެއްޗެއް ރިސޯޓް އޯނަރުން އެ ފެލާލައިގެން ލެޔަށް ބަދަލު ކޮށްލައިގެން ބޯލާނެ ކަމެއް ނެތޭ، އެބޭފުޅުންގެ ލޭ ބޯލާނެ ކަމެއް ނެތޭ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ބިލު ހުށަހަޅާ މި ބިލުގެ ބަހުސްގަ އިއްޒަތްތެރި ބައެއް މެމްބަރުން ދެއްކެވި ވާހަކަފުޅުތަކަށް އަޅުގަނޑު ބަލާލާއިރުގަ ވަރަށް ތާކުން ތާކު ނުޖެހޭ ދެއުޅިއެއް ނުވާ ވާހަކަ ބައެއް އިއްޒަތްތެރި މެމްބަރު މި ބިލަށް ވާހަކަ ދައްކަވަމުން ވާހަކަ ދައްކާފަ ހުރިކަން ފާހަގަކުރެވޭ. އެއްކަމަކަށް މައިގަނޑު ގޮތެއްގަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފާހަގަކުރެއްވި ބައެއް ނުކްތާތަކަކީ، ހަނޑޫ ހަކުރުން ސާވިސް ޗާޖު ނަގާނަމަ ދޭންވީ ހަނޑޫ ހަކުރުން ހެއްޔޭ؟ އިއްޒަތްތެރި ރައީސް، ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކުގަ އުޅޭ މުވައްޒަފުންނަށް އޮޅިގެނެއް ނޫޅޭ ރިސޯޓްތަކުގެ ސަރވިސް ޗާޖު ނަގަނީ ހަނޑޫ ހަކުރުންކަން، ހަނޑޫ ހަކުރު ނޫންކަން. ވަރަށް ސާފު، ދިވެހިރާއްޖޭގެ އެއްވެސް ރިސޯޓެއްގަ ސަރވިސް ޗާޖުގެ ގޮތުގަ ނަގަނީ ޑޮލަރުން، ޕައުންޑުން ނުވަތަ ޔޫރޯއިން. ރާއްޖޭގެ ރިސޯޓްތަކުގަ އުޅޭ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ޑޮލަރުން، ޕައުންޑުން، ޔޫރޯއިން ސަރވިސް ޗާޖް ލިބުމަކީ އެއްވެސް މައްސަލައެއް ނޫން. އެބޭފުޅުންގެ އެކަމާ ދޭތެރޭގަ އެއްވެސް ކަންބޮޑުވުމެއް ނެތް. ޑޮލަރުން ސަރވިސް ޗާޖް ނަގާނަމަ ޑޮލަރުން ދޭންވީ، ޕައުންޑުން ނަގާނަމަ ޕައުންޑުން ދޭންވީ، ޔޫރޯއިން ނަގާނަމަ ޔޫރޯއިން ދޭންވީ. މީ ހަނޑޫ ހަކުރުން ނަގާ އެއްޗެއް ނޫން. ކޮންމެސް ވަރަކަށް މިއަށް ވާނުވާ އެނގިގެން މި ބިލްތަކަށް ވާހަކަ ދެއްކުމަކީ މުހިއްމު ކަމެއް. ދެން ފާހަގަކުރެއްވި ބައެއް އިއްޒަތްތެރި މެމްބަރުން މި ފާހަގަކުރައްވަނީ ރިސޯޓުގެ އޯނަރުންގެ ކިރުފެދާ ވާހަކަ. އިއްޒަތްތެރި ރައީސް، ސަރވިސް ޗާޖަކީ ރިސޯޓް އޯނަރާ ބެހޭ އެއްޗެއް ނޫން. ސަރވިސް ޗާޖަކީ ރިސޯޓް އޯނަރުގެ އެއްވެސް ހައްގެއް އޭގަ އޮތް އެއްޗެއް ނޫން. ގާނޫނުގަ ކަނޑައެޅިގެން ސަރވިސް ޗާޖަކީ 99% މުވައްޒަފުންނަށް ދޭންޖެހޭނެ ކަމަށް ލިޔެފަ އޮތް އެއްޗެއް. މުވައްޒަފުންނަށް ދިނުމަށްޓަކާ ނަގާ އެއްޗެއް. އެހެންވީމަ ރިސޯޓް އޯނަރާ ބެހޭ އެއްޗެއް ނޫން ސަރވިސް ޗާޖަކީ. ތަނެއް ދޮރެއް އިނގިގެން ބިލްތަކަށް ވާހަކަ ދައްކަން ވާނީ. އަދި މިތާ ތިއްބަކަސް ވެސް ކޮންމެ ފަދަ ވާހަކައެއް އިއްޒަތްތެރި ރައީސް ދެއްކުމަކުން ރިސޯޓްތަކު ތެރޭ މުވައްޒަފުން މި ވާހަކަ ގަބޫލެއް ނުކުރާނެ. ދެން ވާހަކަ ދެއްކެވި އިއްޒަތްތެރި މެމްބަރަކު ވިދާޅުވީ، ކަންނެލި ބޭރުކުރަނީ ޑޮލަރުންނޭ. އެހެންވީމަ ކަންނެލި މީހުންނަށް ވެސް ޑޮލަރުން ދޭންވީ. އާދެ، ކަންނެލީގެ މަސައްކަތް ކުރާ މަސައްކަތްތެރިންނަށް ވެސް ހަމަ ޑޮލަރުން ދެވެންޏާ ޑޮލަރުން ދޭންވީ. މިއަދު ޑޮލަރަކީ އެންމެ މުހިއްމު ކަރަންސީ ކަމުގަ ވެފަ، މިއަދު ޑޮލަރުން މުއާމަލާތް ކުރެވޭތީ ޑޮލަރުގެ ވާހަކަ މި ދައްކަނީ. 10 އަހަރު ފަހުން، 5 އަހަރު ފަހުން ޑޮލަރު އެއީ ދުނިޔޭގަ އެންމެ ބާރުހުރި ކަރަންސީއަށް ނުވެ، އެހެން ކަރަންސީއަކަށް އެ ބަދަލު ވެއްޖިޔާމުން، އެ އެއްޗަކަށް ވެސް ބަދަލު ކުރެވޭ ގޮތަށް ގާނޫނަށް އަޅުގަނޑު މި އިސްލާހު ހުށަހަޅާ މިއޮތީ. ނަގާ ބާވަތަކުން ދޭށޭ. މިހާރުވެސް ގާނޫނުގަ ސަރވިސް ޗާޖު ނަގާ ކަމުގަ ވާނަމަ، އެ ނަގާ އެއްޗެއް ބަހަން ޖެހޭނެ ކަމަށް އޮންނަނީ ގާނޫނުގަ ލިޔެފަ. އެހެން ނަމަވެސް، އެ މާރުކޮށްފަ، އޭގެން ބޮޑުބައެއް ރިސޯޓް އޯނަރުގެ ޖީބަށް ކަޅާލާފަ، ދިވެހިންނަށް އޭގެން ދިވެހި ރުފިޔާ ދޭތީ މި މައްސަލަ ކަންބޮޑުވުމަކަށް ވެގެން ހުށަހަޅަން މި ޖެހުނީ. ރިސޯޓްތަކުގަ ތިބި އޯނަރުން ޑޮލަރުން ސަރވިސް ޗާޖް ނަގާ އެ މާރުކޮށްފަ، މުވައްޒަފުންނަށް މުސާރަ މިދެނީ މާރުކުރި ލާރިކޮޅުން. މާރުކުރި ލާރިކޮޅުން މުސާރަ ދީފަ ޑޮލަރުކޮޅު ކަޅާކޮށްލާތީވެ އެއީ ކަންބޮޑުވުމަކީ މިއަދު އިއްޒަތްތެރި ރައީސް. އޭގެ ނަތީޖާއަކަށް ވަނީ ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކުގަ ތިބި ވަޒީފާ އަދާކުރާ ދިވެހިންގެ އަދަދު އިންތިހާއަށް މަދުވެގެން ދިޔުން. މިއަދު ރިސޯޓެއްގެ އެވަރެޖު މަސައްކަތްތެރިންގެ ނިސްބަތް އެތިބީ 60%، 70% ބޭރު މީހުން. ދިވެހިންގެ ވަޒީފާތައް އެއްކޮށް ބޭރު މީހުންނަށް ގޮސް ހުސްވީ. ހުރިހާ ދިވެހިން ގެނެސް އެސްއޯއީތަކަށް އަޅާލީ، އަޅާލާފަ އިންތިހާބުން ނާކާމިޔާބު ވީމާ އެންމެ 30%، އެންމެ 30% ލިބުނީމާ މިއަދު އެސްއޯއީތަކު ތިބި ހުރިހާ ދިވެހިން ކަނޑާލަނީ. ކޮންތާކަށްތޯ އެ ދިވެހިން ވަޒީފާއަށް ދަނީ އަނެއްކާ؟ މީ މި ކަންތައް ކުރާ ގޮތަކީ. އެހެމާ އަނގަފުޅާކޮށްފަ މިތަނުގަ ކޮންމެ ބޭފުޅަކަށް ވެސް ވާހަކަ ދެއްކެވިދާނެ އިއްޒަތްތެރި ރައީސް. އެހެންނަމަވެސް ހަގީގަތާ އެއްގޮތަށް ވާހަކަ ދައްކަން ޖެހޭނީ. ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކު ތިބި މުވައްޒަފުންނަށް އެނގޭ މީގަ ވާނުވާ. އަދި ކޮންމެ ވާހަކައެއް ސިޔާސީ ކުލަ ޖައްސާނެ އަނެއް ވާހަކައެއް ދެއްކިޔަސް ވެސް ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް އެނގޭނެ. ދިވެހިރާއްޖޭގެ ރިސޯޓްތަކު ތިބި މުވައްޒަފުން ބޭނުން ވަނީ ޑޮލަރުން ސާވިސް ޗާޖު ލިބެން. މީކީ ޝައްކެއް އޮތް ކަމެއް ނޫން. ޑޮލަރުން ނަގާ ކަމުގަ ވާނަމަ، ޕައުންޑުން ނަގާ ކަމުގަ ވާނަމަ، ޔޫރޯއިން ނަގާ ކަމުގަ ވާނަމަ، ސާވިސް ޗާޖު ދޭން ޖެހޭނީ ޑޮލަރުން ނުވަތަ ޕައުންޑުން ނުވަތަ ޔޫރޯއިން. އެއީ ރިސޯޓް އޯނަރަކާ ބެހޭ އެއްޗެއް ނޫން. އެހެންނަމަ ގާނޫނުގަ ލިޔެފަ އޮންނާނީ ރިސޯޓް އޯނަރު ބޭނުން އެއްޗެކޭ ދޭނީ، ބޭނުން ގޮތަކޭ ހަދާނީ. އެހެނެއް ނޫން. ސާވިސް ޗާޖު ނަގަނީ މުވައްޒަފުންނަށް ދިނުމަށްޓަކާ. އެއަކު ރިސޯޓް އޯނަރަކަށް އަތެއް ނުލެވޭނެ. އެ ދޭން ޖެހޭނީ އެ ނަގާ ކަރަންސީއަކުން. ދިވެހި ޑޮލަރުން ވިޔަ ޑޮލަރުން، ޕައުންޑުން ވިޔަ ޕައުންޑުން، ޔޫރޯއިން ވިޔަ ޔޫރޯއިން. އެއްވެސް ރިސޯޓަކުން ރުޕީންނެއް ބަލައެއް ނުގަންނާނެ ފައިސާއެއް. ދިވެހިރާއްޖޭގެ ހުރި ހުރިހާ ރިސޯޓުތަކުގެ ހަގީގަތް އަޅުގަނޑުމެންނަށް އެނގޭ. އެއްވެސް ރިސޯޓަކުންނެއް ފުރާ ހަނޑުލާ ހަކުރަކުންނެއް ރިސޯޓުގެ ޕޭމަންޓެއް ބަލައެއް ނުގަނޭ. މިތަނުގަ އަދި ތިމަންނާމެންނަށް އެހެން ވާހަކަ ދައްކާލަން ފުރުސަތު ލިބުނީމަ ވާހަކަ ދެއްކިޔަސް އަޅުގަނޑު ފާހަގަކޮށްލަން، ރިސޯޓްތަކުގެ ތިބި މުވައްޒަފުންނަށް ސާވިސް ޗާޖު ޑޮލަރުން ދިނުމަށް ދެކޮޅު ހަދާ އިއްޒަތްތެރި މެމްބަރުންގެ ތެރޭގަ ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ސުޖާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުސެން ޒިޔާދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަރަށް ގިނަ ދުވަހަށް ފަހު އަނެއްކާވެސް ރައީސާ ބައްދަލުވީ ވަރަށް އުފާވެއްޖެ. މާމެންދޫ ރައްޔިތުން ފަރާތުން އަޅުގަނޑަށް ދެއްވާފަ މަނިކުފާނާ ހަވާލުކުރަން ހަދިޔާވެސް އެބައޮތް. ކޮންމެސް ވަގުތަކު އަޅުގަނޑު ކަން ކޮށްލަދޭނަން. އަޅުގަނޑުމެންނަށް މި 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް ހުށަހެޅިފައި އިސްލާހު ވަރަށް ކުރު، ވަރަށް ސާދާ. މީ 19 ވަނަ މަޖިލީހުގަ ވިދާޅުވިހެން 19 ވަނަ މަޖިލީހުގަ ސަރވިސް ޗާޖުގެ 1% ނޫން، އަނެއް 9% ބަހަން ޖެހޭނެ ކަމަށް ލާޒިމްކޮށް ގާނޫނަށް ގެނައި އިސްލާހެއް. އޭގެ ފަހުގަ އަޅުމެންނަށް މިހާރު މި ފެންނަނީ މިކަން ވެގެން، މި ކަން ހިނގާގެން މިއުޅޭ ގޮތަކީ ވަރަށް ސާދާކޮށް މި ބުނަނީ. ސަރވިސް ޗާޖުން ނަގާ އެއްޗެއް އެ ނަގާ ގޮތަކަށް މުވައްޒަފުންނަށް ދޭށޭ. ވަރަށް ސާފު. މީގަ ނެތް ދެން މާބޮޑު އޮޅުވާލުމެއް، މާގިނަ ގާނޫނުތަކެއް މިއަށް އަދި ވަކި މާ ފުރިހަމަކަން ހެދޭކަށް ވެސް. އެހެން ނަމަވެސް މިއަދު ގާނޫނަށް އިސްލާހެއް ލާ ކޮންމެ ފަހަރަކު ވިދާޅުވަނީ އަދި ތިޔަށްވުރެ މާ ސަޅި އެއްޗެއް ސަރުކާރުން އެބަ ލައޭ. މި ހެނދުނު އިއްޔެނު އިހަށްދުވަހު މި އެތަނަށް ފޮނުވުނު ބިމާ ބެހޭ ގާނޫނު އިސްލާހެއް ގެނައިމުން އަދި އެއަށްވުރެ ފުރިހަމަ އެއްޗެއް ބަލަމޭ. އިއްޒަތްތެރި ރައީސް، މި ގާނޫނަށް އިސްލާހު ކުރަން މިއޮތީ ޑިސެމްބަރު މަހުގަ ލާފަ. އެ ހިސާބުން ފެށިގެން މިއަދާ ހަމަޔަށް އައިއިރު މި އެޖެންޑާ ނުކޮށް ބާއްވާފަ މިއޮތީ ކުރިއަށް މި ހިނގާދިޔަ އިންތިހާބުގަ މީގެން ފައިދާއެއް އަޅުމެންނަށް ލިބިދާނެ ކަމަށް ބަލާފަ މި އެޖެންޑާ ނުކޮށް ބާއްވާފަ އޮތީ. އެހެން ނަމަވެސް، އެކަން އެ ނިމުނީ މި އިސްލާހު އޮތްކަން ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް ވެސް އިނގޭ. ވަރަށް ފަސޭހައިން ކުރެވެން އޮތް ކަމެއް މީ. ހަމައެކަނި މިކަމާ އަޅުމެން އެއްބަސް ވާންވީ. ނަގާ ސަރވިސް ޗާޖަށް ނަގާ ފައިސާއަކުން އެ ޑޮލަރު ނަގާ ކަމަށް ވެއްޖާ ޑޮލަރުން ދޭށޭ، ދިވެހި ފައިސާއަކުން ސަރވިސް ޗާޖެއް ނުނަގައޭ. އެހެން ނަމަވެސް އަޅުމެން ޕީޖީ ލީޑަރ އަޅުގަނޑު ނުހަނު އިޙްތިރާމް ކުރައްވާ ބޭފުޅެއް ވިދާޅުވި، ބޭރު ފައިސާ މާރު ކުރުމާ ބެހޭ ގާނޫނުގަ މިކަން މިހެން ކުރެވޭކަށް ނެތޭ. އެހެން ނޫން އިއްޒަތްތެރި ރައީސް އެކަން އޮތީ. އޭގެ އިސްތިސްނާއެއް އޮތީމާ އެމްއޭސީއެލްގަވެސް އެދެނީ ޑޮލަރުން އެއްބައި މުސާރަ. ރިސޯޓްތަކުގަވެސް ޑޮލަރުން އެބަދޭ. މިކަން ރިސޯޓްތަކަށް މިހެން ދިމާވީވެސް އިއްޒަތްތެރި ރައީސް މި ފަހުން ސަރުކާރުން ޑޮލަރާ ބެހޭ ގޮތުން ޑޮލަރު މާރު ކުރުމަށް މަޖުބޫރު ކުރުމުގެ ސަބަބުން އޭގެ ނަތީޖާއަކުން އަލުން އަނބުރާ މިކަމަށް އިޔާދަ މިވަނީ. މީ ކުރީގަ ހަމަ ވަރަށް ރަނގަޅަށް ރިސޯޓްތަކުން ޑޮލަރުން މި ސަރވިސް ޗާޖް ދެމުން އައި. އެހެން ނަމަވެސް ރިސޯޓްތަކަށް މަޖުބޫރު ކުރުވީމަ އޭގެން އެ ލިބޭ ގެއްލުމުން ފޫބެއްދުމުގެ ގޮތުން އަލުން މިކަން މި ކުރަނީ. އަޅުމެން މިހާ ހިސާބަށް އަންނައިރު ކޮންމެ ގާނޫނަކަށް ހަމަ އިސްލާހެއް ލާ ކޮންމެ ފަހަރަކު ސަރުކާރުން މިއަށްވުރެ ސަޅި އެއްޗެއް އަންނަ ވާހަކަ ބުނާތީ އަޅުގަނޑު ހަމަ އެއް ގާނޫނެއްގެ ވާހަކަ ދައްކާލަން. އިއްޔެގަވެސް އަޅުގަނޑު ދެއްކި ދުންފަތުގެ ވާހަކައަކީ އަޅުގަނޑު ދައްކާ ހިތްވާ ވާހަކައެއް ނޫން. އެހެން ނަމަވެސް އަޅުމެންނަށް 2025 މޭ 21 ވަނަ ދުވަހު ގާނޫނަށް އިސްލާހެއް ގެނައީ، ދިވެހިން ވެސް ރާއްޖޭން ބޭރުން އަންނައިރު އެގެންނަ ދުންފަތުގެ ބާވަތެއް ރާއްޖޭން އެތެރެ ކުރެވޭނެ. އެއަށް އަމަލު ކުރާނީ ނޮވެމްބަރު މަހު، 2025ގެ ނޮވެމްބަރު މަހުގެ ފެށިގެން އެއަށް އަމަލު ކުރަން ޖެހޭނެ ކަމަށް. އެހެން ނަމަވެސް އިއްޒަތްތެރި ރައީސް، މިއަދާ ހަމަޔަށް އައިއިރު ވެސް، މިއަދާ ހަމަޔަށް އައިއިރުގަ ވެސް އެ ގާނޫނަށް އަމަލު ނުކުރެވި އޮތީ. މިއަދުވެސް ބޭރުން އަންނަ ކޮންމެ މީހަކަށް ސިނގިރޭޓް ކާޓޫނެއް ދިވެހިންނަށް ގެނެވޭ. އެހެން ނަމަވެސް ކަސްޓަމް ބޮންޑުގަ އޭތި ބޭއްވެނީ. ދެން ފަހަރަކުން ބޭރަށް ދާއިރު ހަމަސް ފަހުން ދިޔަސް އޭތި ދޭ. ގާނޫނުގަ މިއޮތީ އެތެރެ ކުރެވޭނެ. އެހެން ނަމަވެސް މިއަދު ކަން ހިނގަނީ އެހެން. ކީއްވެތޯ އަޅުމެން ރަނގަޅަށް ބަލާލީމަ އިމިގްރޭޝަނުން އަޅުމެންނަށް ދޭ، ކަސްޓަމުން ދޭ ޖަވާބަކީ ހެލްތު މިނިސްޓްރީން ހަދަންޖެހޭ ގަވާއިދެއް ނެހެދިގެން. ހެލްތު މިނިސްޓްރީން ހަދަންޖެހޭ ގަވާއިދެއް ނެހެދި. އަޅުން ބުނެދެން މިއުޅެނީ ސިނގިރޭޓް ވާހަކައެއް. ބުނެދެން މިއުޅެނީ ސްޕީޑު ސަރުކާރުގެ. މިހާދާ ހަމަޔަށް އައިއިރު ހެލްތު މިނިސްޓްރީއަށް ގަވާއިދެއް ނެހެދިގެން ވަޒީރުވެސް މިހާރު ބަދަލުވެއްޖެ. ދެން އައި ވަޑައިގެންނެވި ވަޒީރުވެސް އަވަހަށް މިކަން ކޮށްލައްވާނެ ކަމަށް. އެތެރެ ނުކުރެވެންޏާ ނުކުރެވޭ ގޮތަށް. މި އިސްލާހާ ގުޅިގެން ވެސް އެ ވިދާޅުވަނީ މިއާ ބެހޭގޮތުން ތިމަންނަމެ އެބައޮތޭ ތަސައްވަރެއް. އިއްޒަތްތެރި ރައީސް، މި މަޖިލީހަށް 2 އަހަރު ވަނީ މޭ 28ގަ އިއްޒަތްތެރި ރައީސް. ތިހެން އިންނަވާތާ 2 އަހަރު. އަޅުމެން ނިންމާލީ 11 ޖަހާއިރު އިއްޒަތްތެރި ރައީސް މަޖިލީސް ކަމެއް ނެތިގެން. އެހެން ނަމަވެސް ޑިސެމްބަރު މަހު ލާފަ އޮތް ގާނޫނެއްގެ އިސްލާހު މިއޮތީ. މީގެ ކުރީގަ ގްރޫމިން ބެހޭގޮތުން ގަރާރެއް ލާފި. އެ ގަރާރު އެބައޮތް، އެ ކޮންމެ ގާނޫނެއް ހަދާކަށް ނުޖެހޭ. ގަވާއިދެއް ހަދާލަންޖެހޭ. އެ ގަވާއިދު ހަދާފާނެތީ ކޮމިޓީން ނިންމި ގޮތަށް އޭތި ފައިލްކޮށްފަ އޮންނަނީ އިއްޒަތްތެރި ރައީސް. އިއްޒަތްތެރި ރައީސަށް ނޭނގުނަސް މިތާ އެތެރޭގަ ވަރަށް ކަންކަން އެބަ ހިނގާ އިއްޒަތްތެރި ރައީސް. މިހެން ލާ ކޮންމެ އެއްޗެއް އޮންނަނީ އެޖެންޑާ ނުކުރެވި. އަޅުގަނޑަކަށް ނޭނގެ ކީއްވެ އެހެންކަމެއް. މަޖިލިސް ނިންމާލަން ޖެހޭ ގިނަ ދުވަސް ދުވަހު 11 ޖަހާއިރު. ކަމެއް ނެތިގެ. މުހައްމަދު އިބްރާހިމް ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މިތަނަށް އެއްޗެއް ނުލާފިޔާ މިތަން ނުވެސް އޮންނާނެ އިއްޒަތްތެރި ރައީސް. އެވަރުގަ މިތަން މިއޮތީ. އެމްޑީޕީ މެމްބަރަކު މިހެން މަދުން ލާ އެއްޗަކަށް ނޫނީ ބަހުސެއް ނުކުރަން. މިއަދުވެސް އެހެންނެއް ނޫންތޯ އިއްޒަތްތެރި ރައީސް މި ދަނީ. އެހެންވީމަ އަޅުގަނޑު މި ދަންނަވަނީ ރައީސްގެ ޒިންމާ ވަރަށް ބޮޑޭ މިކަމުގަ. ރައީސް އެބަޖެހޭ މި މަޖިލީސް ހަމަމަގަށް އެޅުމަށް މަސައްކަތް ކުރަން. މިކަމުގަ ރިސޯޓް މުވައްޒަފުންނާއެކު ރައީސް ހުންނަވާނެ ކަމަށް އަޅުގަނޑު ޝައްކެއް ނުކުރަން. ވީހާ އަވަހަކަށް މި ގާނޫނަށް މިގެންނަ އިސްލާހު ގެނެސް މިކަން ފާސް ކޮށްދީ، ރައްޔިތު މަޖިލީހުގެ އިއްޒަތްތެރި މެމްބަރުން ވެސް މިކަމުގަ ބައިވެރިވެ، ރައީސްގެ އެއްބާރުލުމާއެކު މި ރިސޯޓް މުވައްޒަފުންނަށް މި ހައްގުވާ މިންވަރު ހޯދާދިނުމަށް އަޅުގަނޑު ގޮވާލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތު. އާދެ، ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަޅުގަނޑު ހަމަ މައުލޫމާތެއް ހިއްސާކޮށްލަން އެބަ ބޭނުންވޭ. އެއީ، މި ބިލު މަޖިލީހަށް ހުށަހަޅުއްވާފަ އޮތީ 4 ޑިސެމްބަރު 2025ގަ. 8 ޑިސެމްބަރު 2025ގަ. މަޖިލީހުގެ ދައުރުގެ އެންމެ ފަހު ޖަލްސާ ބާއްވާފަ އޮތީ 3 ޑިސެމްބަރު 2025ގަ. އެހެންވީމަ، މަޖިލިސް ޗުއްޓީއަށް ދިޔަ ފަހުން މަޖިލީހުގެ މި ބިލު މަޖިލީހަށް އައިސް އޮތީ. އެހެންވީމަ، މިދިޔަ ދުވަސްތައް ޗުއްޓީގަ އޮތީމަކާ އެޖެންޑާ ނުކުރެވޭނެތާ ޗުއްޓީގަ އަޅުގަނޑުމެން މަޖިލީހަށް ނުބާއްވަން. އެހެންވީމަ، ރައްޔިތުންނަށް ކަންކަން އޮޅޭ ގޮތަށް ބައެއް އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވަމުން ގެންދަވާތީ އަޅުގަނޑު ހިތަށް އެރީ މި މައުލޫމާތު ހިއްސާކޮށްލާނަމޭ. ދެން މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ، އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ މި ތުލުސްދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ނަސީމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު އެއްޗެއް ނުދަންނަވާ ވޭތޯ ބެލީ މި ގާނޫނަށް. އެހެން ނަމަވެސް އެއްޗެއް ދަންނަވާލަން ބޭނުންވާތީ މި ފުރުސަތެއް ހޯދާލީ. ވަޒީފާ ބެހޭ ގާނޫނަށް ގެ އަކުރަކަށް އިނގޭތޯ 52 ވަނަ މާއްދާއަށް ހުށަހަޅާފަ މިއޮތް އިސްލާހަށް އަޅުން ދަންނަވާލަން ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ވަރަށް އަދަބު އިޙްތިރާމާއެކު، އިއްޒަތްތެރި މެމްބަރު މި ގާނޫނުގެ މި ބައި ބަދަލުކުރިއިރު މި މަޖިލީހުގަ އޭރު ނޫޅުއްވައި. 19 ވަނަ މަޖިލީހުގަ އެބޭފުޅުން ވައުދުކޮށްގެން ވަޑައިގަތީމާ، ވައުދު ފުއްދުމުގެ ގޮތުން ކުރެއްވި ކަމެކޭ މި ކަމަކީ. އެދުވަހުވެސް އަޅުގަނޑުމެން ދެންނެވީމޭ، ނަގާ އެއްޗަކުން ދޭ ގޮތަށް ނިންމާށޭ. އެދުވަހު ވިދާޅުވޭ ނަސީމޭ ހެޔޮނުވާނެ ތިވާހަކަ ނުދައްކާށޭ. ތިގޮތަކަށް ތިކަމެއް ނުކުރެވޭނެ. އޭރަށް ރިސޯޓު އޭނަރަންޑޭ ރުޅިއަންނާނީ. ރުޅިއައިސިއްޔާ ތިމަންނަ ވެރިކަމޭ ފަނުފުލުން ދާނީ. ބަލަ އެދުވަހު ކީއްވެތޯ އެކަން ނުކުރެއްވީ؟ ވެރިކަން ފަނުފުލުން ދާނޭ ކިޔާ. މިއަދު އަޅުގަނޑުމެންގެ ބޮލަށް މިކަން ކަނޑަންވެގެން މި އަނެއްކާ މިފަހަރު ރޭވިގޮތް ދަންނަވަންތޯ؟ އެދުވަހު 19 ވަނަ މަޖިލީހުގަ ތިއްބެވި އެއްވެސް މެމްބަރަކު މި އިސްލާހު ހުށަހަޅައިގެން ނުވާނޭ. އަލަށް 20 ވަނަ މަޖިލީހަށް ވަޑައިގެންނެވި މެމްބަރެއް ލައްވައޭ މިކަން ކުރައްވާނީ. މައުރޫފަށް އެނގިވަޑައި ނުގަތޭ، މައުރޫފު ގުއިރޯނުގަ ޖެއްސިއިރު. އަޅުގަނޑު ހިތާމަކުރަން އެ ނިކަމެތި އިއްޒަތްތެރި މެމްބަރާ ދޭތެރޭ. އެބޭފުޅުން އޭނާ ގުއިރޯނުގަ ޖެއްސީތީ. ދަންނަވަންތޯ އޭރުގަ މި ބިލާ މަޝްވަރާ ކުރިއިރު، މި ބިލާ މަޝްވަރާ ކުރިއިރު، މި ބިލުގެ މަރުހަލާގެ ތެރޭގަ އަޅުގަނޑުމެން މި ހުރިހާ ވާހަކައެއް ދެންނެވީމަ ވިދާޅުވީ މީ އަސްލު އެގޮތަކަށް ނޫނޭ. އެޖެންޑާ 19ގަ އޮންނާނޭ މިކަން ކޮށްލަން. އެހެންވީމަ ތިމަންނަމެން އެބަ ކުރަންޖެހޭ މި މަގްސަދު ހާސިލް ނުވާ ގޮތަށް ވިޔަސް ނަސީމޭ ތިމަންނަމެން އަނދައިގެން ނުދާ ގޮތަށޭ މިކަން ކުރަން ވާނީ. ދެން އޮތީ ރިސޯޓް ބޯއިސް ގެޔަށް ނިދަން ދާ ވާހަކަ ބުނި. ޝް، އެ ވާހަކަ ނުދައްކާށޭ. އެކަމެއް ނެތޭ ކުރެވޭކަށް. ދެން އެކަމަކު މިކަން ކޮށްގެން މި ތިބީ. އިއްޒަތްތެރި ރައީސް، މީ މިބޭފުޅުން މި ކުރައްވާ ކަމަކީ އެނގިވަޑައިގަންނަވާތޯ؟ ސަރވިސް ޗާޖުގެ ވާހަކަ ދެއްކިއިރު އަޅުގަނޑުމެން ދިރާސާ ކުރިން. ދުނިޔޭގަ ކޮން ގައުމެއްގަތޯ ސަރވިސް ޗާޖު ގާނޫނަކުން މަޖުބޫރުކޮށްފަ އޮތީ؟ މި ދުނިޔެ މައްޗަކު ނެތޭ. އޭރު އަޅުގަނޑުމެން ކުރި ދިރާސާގަ ދިވެހި ރާއްޖޭގަ ނޫނީ މިކަން ކުރަން އުޅޭ ގައުމެއް އަދި ކުރުމަށްފަހު ކޮށްފަ އޮތް ގައުމެއްވެސް އަދިވެސް އަޅުގަނޑަކަށް ހިޔެއްނުވޭ އޮންނާނެހެނެއް. އޮތިއްޔާ މަދު ގައުމެއް އޮވެދާނެ. އެކަމަކުވެސް މިބޭފުޅުން ބޭނުންވީ މަޖުބޫރު ކުރަން. އެ ބޭނުންވީ އެއްކަލަ ވައުދު ފުއްދަން ވެގެން. ވައުދު ފުއްދީވެސް އެއްބައި ބާއްވާފަ. ބޭއްވުނު ބައިގެ ވާހަކަ މިއަދު ނެރިގެން މިއުޅެނީ އަޅުގަނޑުމެން ތުރުތުރު އަޅާނެ ކަމަށް. އަޅުގަނޑު މި ވާހަކަ ކިޔާދޭނަން ހަގީގަތަށް. ދެން އަޅުގަނޑާ މިހިރަ ކުޑަދަރުން މި ބޭފުޅުން ބައްދަލުވި އިއްޔެގަ މި ހުށައެޅި ތަނާހެން. މި ހުށައަޅަން ރެޑީވެފަތާ މިއޮތީ. އެބޭފުޅުން ވިދާޅުވި ނަސީމޭ ތިމަންނަމެންނަށްވެސް އަދިވެސް މި ދެންވެސް ވެރިކަން ލިބިދާނެ، މަޖިލީހުގެ މެޖޯރިޓީވެސް ކިތަންމެ ބޮޑަކަށްވެސް ލިބިދާނެ. އެކަމަކު ތިމަންނަމެންނަކަށްވެސް ތިކަމެއް ނުކުރެވޭނެ، ކަލޭމެންނަށްވެސް ނުކުރެވޭނެކަން އިނގޭ. ގައުމު އޮތް ހާލަތު އެންމެންނަށްވެސް އިނގޭ. ގައުމު އޮތް ހާލަތުގެ ގޮތުންނޭ ޑޮލަރު މާރުކުރަން ގަވާއިދެއް ހަދާފަވެސް އެއޮތީ. ގާނޫނެއް ހަދާފަ އޮތްއިރު އޭގެ އޮންނަނީ ގްރޮސް ރެވެނިއު އިނގޭތޯ؟ ނެޓް ރެވެނިއުއެއް ނޫން. ގްރޮސް ރެވެނިއުގެ 20% މާރުކުރާ ގޮތަށޭ ހެދީ. ތިމަންނަމެންނަށް އިނގޭ ގްރޮސް ރެވެނިއުގަ ހިމެނޭނެކަން ޓެކްސް ވެސް، ގްރޮސް ރެވެނިއުގަ ހިމެނޭނެކަން ސަރވިސް ޗާޖު ވެސް. އެހެންވެއްޖާ ސަރވިސް ޗާޖުން ވެސް ބައެއް މާރުކުރަން އޯނަރުންނަށް މި މަޖުބޫރު ކުރަނީތާއޭ. ދެން ކިހިނެއްހޭ މި ދިވެހި ފައިސާއިން އަސްލުގަ ދިވެހި ފައިސާއެއް ނޫން ގޮތަކަށް ދެވޭނީ؟ ތިމަންނަމެންނަށް އެކަން އިނގޭ. އެކަމަކުވެސް ތިމަންނަމެން ވެސް އެބަ ޖެހޭތާއޭ މިތާ ތިބޭއިރު ތިމަންނަމެންގެ އާއްމު ރައްޔިތުންގެ ރުހުން ހޯދޭނެ ގޮތެއް ހަދާލަން. ރުހުން ހޯދާނީ ތިގޮތަކަށް ނޫން. ރުހުން ހޯދާނީ ހަގީގަތް ހާމަކޮށްގެން. އިއްޒަތްތެރި ރައީސް ދަންނަވަންތޯ، ޖޭއެސްސީ ވެސް ބަދަލުކުރާނަމޭ ކިޔާ ވައުދުކޮށްގެން އައި. އަޅުގަނޑުމެން މިތާ ތިން ފަހަރަށް ހުށައެޅީމޭ ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން ބަދަލުކުރަން. ވެރިކަން ނިމިގެން އެ ދިޔައީ ބޮޑު މެޖޯރިޓީއާ އެކާ އެއްކޮށް ޖޭއެސްސީގެ ކޮމްޕޮޒިޝަން އޮތް ގޮތެއް އެބޭފުޅުންނަކަށް ނޭނގެ ނިމިގެން ދިޔައިރު އަރިއަށް ކަމެއް ހުރަހަށް ކަމެއް ގުދަށް ކަމެއް ވެސް. އެކަމަކު ޖޭއެސްސީ ކޮމްޕޮޒިޝަން އޮތީ ހަމަ އޮތްގޮތަށް. އެކަމެއް ވެސް އެ ވައުދެއް ވެސް ނުފުއްދާ. ރިސޯޓް ބޯއިސްއަށް ގެއަށް ދެވޭނެ ގޮތެއް ވެސް ނުހަދާ. މީ ހަމައެކަނި މިވަގުތު މިބޭފުޅުންނަށް ހިފެން އޮތް ތަންކޮޅު. އެކަމަ އަޅުގަނޑު ދަންނަވަންތޯ ވާހަކައެއް. ދެންމެ ވެސް އިއްޒަތްތެރި މައުރޫފް، އިއްޒަތްތެރި މެމްބަރު މައުރޫފް އެ ވިދާޅުވީ ޑޮލަރުން ނޫން ގޮތަކަށް ފައިސާއެއް ނުނަގޭ. ނޫން. މައުލޫމާތު ކުށް. ޑޮލަރުން ނޫން ގޮތަށް އެބަ ރިސޯޓްތަކަށް ފައިސާ ބަލައިގަނޭ، ގެސްޓް ގުރޫޕްތައް އަންނައިރު، މިސާލަކަށް ޗައިނީސް ގުރޫޕްތައް އަންނައިރު ޔެންނުން އެބަ ބަލައިގަނޭ. އެގޮތަށް އަޅުގަނޑުމެން އެ ލިބޭ އެއްޗަކުން ސަރވިސް ޗާޖް ދޭން ފަށައިފިއްޔާ ދެން މި އިއްޒަތްތެރި މެމްބަރު މިތަނަށް ބިލު ހުށަހަޅާ ނޫނެކޭ. ލިބޭ އެއްޗަކުން ނޫނޭ ދޭން ވާނީ މިވެނި އެއްޗަކުންނޭ. ރަނގަޅު ނޯންނާނެ އެއްގޮތްވެސް. ރަނގަޅު ނޯންނާނެ އެއްގޮތްވެސް މި ބޭފުޅުންނަށް. އިއްޒަތްތެރި ރައީސް ދަންނަވަންތޯ، ދުނިޔޭގަ އެތައް ބައިވަރު ގައުމެއް އެބައޮތް. އެ ގައުމެއްގަ އެ ގައުމެއްގެ ކަރަންސީ ބޭނުން ކުރަނީ. ދިވެހިރާއްޖޭގަ ޑޮލަރު އެ ބޭރު ކަރަންސީ ބޭނުން ކުރެވޭ ގޮތަށް ވަރަށް ބޮޑަށް ލުއިދީފަ އޮންނަނީ. އަސްލު ހަގީގަތުގަ މިތާ ބޭނުން ކުރަންވީ ސީދާ ދިވެހި ފައިސާ. އަޅުގަނޑުމެން ވެސް ބޭރު ގައުމުތަކަށް އެބަ ދަތުރު ކުރަމޭ. ހޮޓާތަކަށް ވެސް އެބަ ދަމޭ. ޑޮލަރަކު ނޫނޭ އެމީހުން ނަގަނީކީ. އެމީހުން ނަގަނީ އެތަނުގެ ފައިސާއެއްނޭ. މިތާގަ ވެސް ދިވެހި ފައިސާއެއް ނަގަން ޖެހޭނީ. އެމަ ދިވެހި ފައިސާޔާ ދުރަށްދާކަށް އުޅޭނެ ކަމެއް ނެތް. އިއްޒަތްތެރި މެމްބަރު މައުރޫފް މާދަމާ ވެރިގެން ދިވެހި ފައިސާ ކާރިވެވަޑައިގަންނަވަން ޖެހޭނީ. ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ޑޮކްޓަރ އަޙްމަދު ޝަމްހީދަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަމްބަރު 2/2008 ވަޒީފާ ބެހޭ ގާނޫނަށް ހުށަހެޅިފައިވަނީ ވަރަށް މުހިއްމު އިސްލާހެއް. އެމްޑީޕީ ޕީޖީ ގުރޫޕުން މި އިސްލާހު މި މަޖިލީހަށް ހުށަހެޅީ ވަރަށް ގިނަ ރިސޯޓު އާދައިގެ މުވައްޒަފުންގެ ޝަކުވާ އަޑުއަހާ، އެބޭފުޅުންނަށް މިހާރު ދިމާވާ މައްސަލަޔަކަށް ހައްލެއް ހޯދުމަށް. އެނގިވަޑައިގަންނަވާނެ ފަދައިން މި މައްސަލަ މައްސަލަޔަކަށް ވެގެން މި ދިޔައީ ކަޅު ބާޒާރުގަ ޑޮލަރުގެ އަގު އުފުލުމާ ހިސާބުން. މިއަދު އޮފިޝަލް ރޭޓާ ބްލެކް މާކެޓް ރޭޓާ ދޭތެރޭގަ 5 ރުފިޔާގެ ތަފާތެއް. ދެން ނުދާނަން ސިންގަލް އޯއަކަށް ކޮފީ ބޯކަށް މީގެ ފަހުންނެއް. ދެން މި މައްސަލަޔަކީ ހަގީގަތުވެސް ބްލެކް މާކެޓުގަ މިއަދު ޑޮލަރުގެ އަގު، ޕެރެލަލް މާކެޓް ޑޮލަރުގެ އަގު ބޮޑުވުމާ ގުޅިގެން މި މައްސަލަ ބޮޑު މައްސަލަޔަކަށް މިވަނީ. އެހެނެއްނޫން، މީ އެއްވެސް މައްސަލައެއް ނޫން. ދިވެހި ރުފިޔާ ދިނުން އެބޭފުޅުންނަށް ރިސޯޓުން ރުފިޔާ ލިބޭ އެތިކޮޅު ހިފާ ބެންކަށް ޖަމާ ކުރީމާ ނޫނީ ބެންކުން 15.42ގެ ރޭޓުގަ އެބޭފުޅުންނަށް ޑޮލަރު ލިބޭ ނަމަކާއެއް. ދިވެހިރާއްޖެ މި މައްސަލަ އުފެދިގެން މިއުޅެނީ މި ސަރުކާރާ ފަހުން ޑޮލަރު ތިރިކުރަން އައި ސަރުކާރުން ޑޮލަރު އިންތިހާޔަށް މައްޗަށް ދިޔާމާ، ވިޔަފާރިވެރިން އޭގެ އެޑްވާންޓޭޖު މުވައްޒަފުން އަތުން ނަގާތީ، އެއަށް ހައްލެއް ހޯދުމަށް މި މަޖިލީހަށް ހުށަހެޅުނު. މި އަޅުގަނޑުމެން ގާނޫނަށް ގެންނަން ޖެހުނު، ކޮންމެހެން ގެންނަން ޖެހުނު އިސްލާހެއް މި މަޖިލީހަށް ހުށަހެޅީ. މީގެ ދެރަވާ ކަމަކީ، ރައްޔިތުން ހުރިހާ ގޮތަކުން ވެސް ބޮޑުތަނުން ނޫނެކޭ ބުނީމާ، ހަމަ ހަގީގަތުގަވެސް މި މަޖިލީސް މި ފަހުން ފެށުނު ފަހުން މި ބޭފުޅުން ގޮތްދޫ ނުކުރުމުގެ އުސޫލު މުޅިން މި އޮންނަނީ. ކުރިއަށްވުރެ ބޮޑަށް ގޮތްދޫ ނުކުރުމުގެ އުސޫލު. އެއް ރާވަރެއް ކިޔަނީ، އެއް ވާހަކައެއް ދައްކަނީ، އެ ވާހަކަ ދައްކަ ދައްކާ ތިއްބާ ރައްޔިތުން ނޫނެކޭ ބުނީ، މިއަދުވެސް ގޮތްދޫ ނުކުރަން މިއުޅެނީ. އަޅުގަނޑުމެން މިތަނުން އިއްޔެ މަސްވެރިންގެ ހާލު ކިޔާދިނީމާ، އެޔަށްވެސް ޖެއްސުން ކުރަނީ. އަޅުގަނޑުމެން މި ޕާޓީއަކީ ދިވެހި މަސައްކަތްތެރިންގެ ޕާޓީ. މި ޕާޓީން ރިސޯޓު ކުދިންގެ ހައްގުގަވެސް އަބަދުވެސް ވަކާލާތު ކުރަނީ. އެ ބުނާހެން ސަރވިސް ޗާޖް ގާނޫނު ވެސް ގެނައީ މި ސަރުކާރު، އެމްޑީޕީ ސަރުކާރެއްގަ. މިނިމަމް ވޭޖު ގާއިމް ކުރީ ވެސް އެ ހަމަ ރިސޯޓު ކުދިންނަށްޓަކާ. މިނިމަމް ވޭޖު ގާއިމް ކުރީ ވެސް އެމްޑީޕީ ސަރުކާރެއްގަ. މަސްވެރިންގެ ހައްގުގަވެސް ވަކާލާތު ކުރަނީ. އަދި ކޮންމެ މޭ މަހެއްގެ 1 ވަނަ ދުވަހު މުޒާހަރާ ކުރަނީ. އެ ބުނާ މައުރޫފް މުޒާހަރާ ކުރަނީ. މަސައްކަތްތެރިންގެ ހައްގުގަ ކޮންމެ ދުވަހަކު މުޒާހަރާ ކުރަނީ އެ ބުނާ ކެންދޫ ދާއިރާގަ މައުރޫފް އިނގޭތޯ. އެހެންވީމަ، މިއަދު ދިވެހިރާއްޖޭގެ ޓޫރިޒަމް އިންޑަސްޓްރީގެ ހުރި މައްސަލައެއް، ބޮޑު މައްސަލައެއް މި ސަރވިސް ޗާޖް ރުފިޔާއިން ދިނުން. މީގެ ކުރިން ރިސޯޓު އެއީ މިކަން އުފަން ވެގެން މިއައީ ސަރުކާރުގެ ސިޔާސަތެއްގެ ސަބަބުން. ސަރުކާރުން އެބޭފުޅުން އަތުގަ ހުރި ޑޮލަރު ގަދަކަމުން ފޭރިގަނެ ގާނޫނެއް ހަދާ ފޭރިގަތް ހިސާބުން ހަގީގަތުގަ މި އައީ ރިސޯޓް މުވައްޒަފުންނަށް މީގެ ބިކަ މި ޖެހުނީ. އެމަ މި މައްސަލަޔަކީ މައްސަލައެއް ކަމުގަ ދެކި މިއަށް ހައްލު ހޯދުމަކީ މި މަޖިލީހުގެ ޒިންމާއެއް. އެއީ މި މަޖިލީހުން އުފަން ކުރުވި ކަމެއް މި ކުދިންނަށް މިއަދު ރުފިޔާއިން ސަރވިސް ޗާޖް ލިބުން. މި މަޖިލީހުން ފާސްކުރި ގާނޫނެއްގެ ސަބަބުން އުފެދުނު ކަމެއް. އެއަށްވުރެ ކުރިން މި މައްސަލައެއް ދިމާވެގެން ރިސޯޓް ކުއްޖަކު ޝަކުވާއެއް ނުކުރޭ. އެއީ ހަގީގަތް. އެމަ ޕީއެންސީގެ މެޖޯރިޓީ މި މަޖިލީހުން މިތަނުން ފާސްކުރި ގާނޫނެއްގެ ސަބަބުން ރިސޯޓް މުވައްޒަފަކަށް ކޮންމެ މުވައްޒަފަކަށް މިއަދު ލިބޭ ސަރވިސް ޗާޖް ލިބޭ 1 ޑޮލަރުން 5 ރުފިޔާ މިއަދު ގެއްލުންވެފަ ވަނީ. އެމަ މިކަމަށް ހައްލު ހޯދުމަކީ ހަގީގަތުގަ ޕީއެންސީގެ ޒިންމާއެއް. ހަމައެއާއެކީ އަޅުގަނޑު ދަންނަވާލަން އޮތީ ދިވެހި މަސްވެރިންނާ އަދި ދިވެހި ދަނޑުވެރިންނާ އަދިވެސް މަސައްކަތް ކުރާ އެހެން ފަރާތެއް ޓެކްސީ ޑްރައިވަރުންނަށް ވެސް މި ސަރުކާރުގެ ސިޔާސަތުތަކާ ހެދި އެ ދަނީ ބިކަވަމުންނޭ. ޓެކްސީ ޑްރައިވަރުންނަށް އާމްދަނީ ލިބޭ ގޮތެއް ނެތް، ސަރުކާރުން އެ ވިޔަފާރިއަށް ވަންނަނީ. މަސްވެރިންނަށް ތެލެއް ލިބޭކަށް ނެތް. އެ ވާހަކަ އަޅުގަނޑު ދެއްކީމަ ހަމައެކަނި މަސްވެރިންނަށްހޭ ތެޔޮ ހޯދަނީ. މަސްވެރިކަމުގެ ލިބޭ މަންފާ ހަގީގަތުވެސް ލިބޭ ބަޔަކީ ދިވެހި ދައުލަތް، ދިވެހި ސަރުކާރު. މަސްވެރިންނަކަށް ނޫން. އެއީ މިއަދު ދިވެހި ދައުލަތުގަ އޮތް ހަމައެކަނި ހަގީގަތުގަ ރާއްޖޭގަ އޮތް މުދަލަކީ ޑޮލަރު. އެއީ ދިވެހިރާއްޖެ މަސްވެރިކަމަށް މަސްވެރިން ބާނާ މަހަށް ލިބޭ ޑޮލަރެއް ވެއްޖާ މި ވަންނަނީ ދިވެހި ހަޒާނާއެއް. މަސްވެރިންގެ ޖީބަކަށް ޑޮލަރެއް ނުވަދޭ. އެހެމަ މީގެ ހަގީގީ ބެނެފިޝަރީއަކީ ދިވެހި ސަރުކާރު. އެހެމަ އަޅުގަނޑު ދެންނެވި މިހިރަ މައްސަލަތަކަށް ހައްލު ހޯދުމަކީ އެ ނޫނެކޭ ބުނި ނޫނަކަށް މިބޭފުޅުން ބަލާގަނެ ގޮތްދޫކޮށް، މި ރައްޔިތުންނަށް ދިމާވާ މައްސަލަތަކަށް ހައްލު ހޯދުމަކީ މި މަޖިލީހުގަ މިތިބަ ޕީއެންސީއަށް ނިސްބަތްވާ މެމްބަރުންގެ ވާޖިބެކޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ. އިއްޒަތްތެރި މެމްބަރު، މިހާރު އަޅުގަނޑު ފުރުސަތު މިއަރުވަނީ ހުޅުދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު ޝާހިދަށް. އިއްޒަތްތެރި ރައީސް، ވަޒީފާ ބެހޭ ގާނޫނަށް މިގެނެވުނު އިސްލާހު، ހުށަހެޅުއްވި އިސްލާހު، ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހެޅުއްވި ހުށަހެޅުމާ ދޭތެރޭގަ އަޅުގަނޑު ދަންނަވަން އޮތީ، ރިސޯޓްތަކުގަ މަސައްކަތްކުރާ މުވައްޒަފުންނަށް ދެވެންޏާމު ދޭންވީ މުސާރަވެސް ޑޮލަރުން. ސަރވިސް ޗާޖު އެކަންޏެއް ނޫން ޑޮލަރުން ދޭންވީއަކީ. ދެވެންޏާމު. އެކަމު އަޅުގަނޑުމެން ބަލަން ޖެހޭ މިކަން އަޅުގަނޑުމެންނަށް ކުރެވޭނެތޯ. މިސާލަކަށް ޑޮލަރުން ފައިސާ ވަންނަ ތަންތަނަށް ބަލާކަމަށް ވަންޏާ މިފްކޯ، ދިވެހި މަސްވެރިން ވަރަށް ބުރަ މަސައްކަތެއް ކޮށްގެން މަސް ބާނާފަ މިފްކޯއާ ހަވާލު ކުރީމަ އެއްޗެއް ވިއްކާ މި ވަންނަނީ ޑޮލަރު. އެހެންވެ އެތާނގެ މުވައްޒަފުންނަށްވެސް މަސްވެރިން އަދި ބައިތިއްބާފަ މުވައްޒަފުންނަށްވެސް ދޭން ޖެހެނީ ޑޮލަރުންތާ މުސާރަ. އެމީހުންނަށްވެސް ޑޮލަރުން ވަންނަކަމަށް ވަންޏާމު. ދެވެންޏާމު ދޭންވީ ޑޮލަރުން. އެއީ ވާގޮތަކީ އަޅުމެންނަކީ ހުރިހާ އެއްޗެހި ޑޮލަރުން ގަންނަން ޖެހޭ ބައެއް. އަޅުމެން ދަތުރުކުރަން އެބަ ޖެހޭ ބޭރުގެ ގައުމުތަކަށް ބޭސް ފަރުވާޔަށް އެކި އެކި މުހިއްމު ބޭނުންތަކަށް ޑޮލަރު ހިފައިގެން ދާން މި ޖެހެނީ. އެހެނަސް މި ޑޮލަރު ވައްދަން ތިބި ފަރާތްތަކީ މިސާލަކަށް ރިސޯޓް އޯނަރުން، ރިސޯޓްތައް ހިންގާ ފަރާތްތަކަށް ބަލާއިރުގަ އެބޭފުޅުންނަށް މި ބުރަ އުފުލޭނެތޯ؟ އެއީ ދިވެހި ސަރުކާރުން ގާނޫނެއްގެ ދަށުން ގާނޫނު ހަދައިގެން ގާނޫނަކުން މަޖުބޫރުކޮށްގެން ކުރާ ޒާތު ކަމެއް ނޫން އަޅުގަނޑު ދެކޭ ގޮތުގަ. އެހެން އެކަން ވަންޏާ މި ގައުމުގެ އިޤްތިޞާދު އެއްކޮށް ފުނޑި ހަލާކުވެގެން ހިނގައިދާނެ. އެހެން މި ދެންނެވީ ރިސޯޓްތަކުގެ ވެރިން އޯނަރުން ވަރަށް ބުރަ މަސައްކަތުން، ވަރަށް ގިނަ ގުނަ ދުވަހު މަސައްކަތަށް ފަހުގަ ރިސޯޓްތަކަށް އިންވެސްޓް މި ކުރަނީ ވަރަށް ގިނަ ފަރާތްތަކެއްގެ އެހީތެރިކަމާއެއްކޮށް، ބޭރުގެ ބޮޑެތި ބެންކުތަކުން ލޯނު ނަގައިގެން، އެކި އެކި ފަރާތްތަކުގެ އެހީތެރިކަމާއެއްކޮށް، އެމީހުން މި އިންވެސްޓް ކޮށްގެން ދިވެހި ދައުލަތަށް ނުވަތަ ދިވެހި ރައްޔިތުންނަށްޓަކާ މި ރާއްޖޭގަ މިކުރާ ވިޔަފާރީގަ އެތާނގަ މަސައްކަތްކުރާ މުވައްޒަފުންނާ އެ ފަރާތްތަކާ ދޭތެރޭގަ އެއްބަސްވުމެއްގަ ސޮއިކުރެވިގެން ވަޒީފާ އަދާކުރަން ފުރަތަމަ މި ދަނީވެސް. އެ ދާއިރުގަ އެއްބަސްވުމުގަ މި އޮންނަނީ މިސާލަކަށް މިތާނގަ މުސާރަ ދެވޭނީ ނޫނަ ސޭވިސް ޗާޖް ދެވޭނީ ޑޮލަރުންނޭ، ދިވެހި ފައިސާއިންނޭ. އެހެންވީމަ އެއްބަސްވުމާ އެއްގޮތަށް އަމަލު އެމީހުން ކުރޭތޯ އަޅުގަނޑުމެން ބަލަން ޖެހޭނެ. އެނޫން އެހެން ގޮތަކަށް ކުރާ ނަމަ، އެކަމާ ދޭތެރޭ ވާހަކަ ދައްކާ އަޅުގަނޑުމެން ފިޔަވަޅުވެސް މިތަނުން ފާސްކުރަން ޖެހޭ ގާނޫނުތައް ފާސްކޮށް، ގާނޫނުގެ ތެރެއިން ނުވަތަ ސަރުކާރުގެ ތެރެއިން ކުރަން ޖެހޭ ކަންކަން ވެސް އެ މަސައްކަތްތެރިންގެ ހައްގުގަ އެ ވަކާލާތުކޮށް އަޅުގަނޑުމެން ކުރަން ޖެހޭނެ. އަޅުގަނޑުމެން ހަމައެކަނި ބަލައިގެން ނުވާނެ ރިސޯޓްތަކުގެ މަސައްކަތްކުރާ މުވައްޒަފުން އެކަނި ކަމަށް މި ރާއްޖޭގެ މަސައްކަތްތެރިންނަކީ. ރަނގަޅު ވާހަކައެއް، އަނބިދަރިންނާ ދުރުގަ ހަމަ އަހަރަކު ގާތްގަނޑަކަށް 11 މަސް ދުވަހު ނުވަތަ 12 މަސް ދުވަހު މުޅި އަހަރު ދުވަހު އެމީހުން މަސައްކަތް ކުރަނީ ވަރަށް ބުރަކޮށް. އެކަމަކު މި އެމްޑީޕީގެ ފަރާތުން މިއަދު ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހެޅި ބިލަކީ އިހުލާސްތެރިކަމެއް ހުރެގެން ހުށަހެޅި ބިލެއް ނޫން، އިސްލާހެއް ނޫން. އެހެން މިދެންނެވީ މިބޭފުޅުންނަކީ މިރާއްޖޭގެ ޓޫރިޒަމް ނައްތާލުމަށްޓަކާ، މިކުރި އިންވެސްޓްތައް ހަލާކުކޮށްލުމަށްޓަކާ، މިރާއްޖެ ޓޫރިސްޓުން ގެނައުން ހުއްޓުމަށްޓަކާ އެންމެ ބޮޑަށް ވަކާލާތު ކުރި ވެރިކަމުގެ ދަހިވެތިކަމުގަ ރާއްޖެ ހުއްޓުމަކަށް ގެނައުން. ކޮބާތޯ އޭރު މަސައްކަތްތެރިންގެ ހައްގުތައް؟ އެ ދުވަހު ކޮބާތޯ؟ އެ ދުވަހު ވިދާޅުވީ ޓޫރިސްޓުން އައިސްގެން ނުވާނެ ސަރުކާރުގެ ދަހިވެތިކަމުގަ. އެއްވެސް ކަހަލަ އިހުލާސްތެރިކަމެއް ހުރެގެނެއް ނޫން. މިހާރުވެސް މި ބޭފުޅުންގެ ބޭނުމަކަށް މިވަނީ ސިޔާސީ ގޮތުން ސަރުކާރަށް ޕްރެޝަރުކޮށް، ސަރުކާރު ބިކަކޮށް، ސަރުކާރު ނިކަމެތިކޮށް، ރައްޔިތުން ތެރޭގަ ހިތްނުތަނަވަސްކޮށްގެން ކޮންމެ ގޮތެއް ހަދާވެސް ވެރިކަމާ ހަވާލުވާން. ދިވެހި ރައްޔިތުން ދެފަހަރެއްގެ މަތިން ވެރިކަން ހަވާލުކޮށްފި. ކޮންކަމެއްތޯ ކުރީ؟ އަޅުގަނޑު ނިސްބަތްވާ އައްޑުއަތޮޅު މިރާއްޖޭގަ ހިނގާދިޔަ އެންމެ ބޮޑެތި އަލިފާނުގެ ހާދިސާ ހިނގީ މިބޭފުޅުންގެ ވެރިކަން ނިމުނު ދުވަހު. މިބޭފުޅުންގެ އޭރުގެ ވެރިޔަކަށް ހުންނެވި އިސް ފަރާތްތަކުން އަންގައިގެން މުޅި އަތޮޅުގަ ހުޅު ރޯކޮށްލި، ހުޅުޖެހި، ކޯޓުތައް އަންދާލި. އެކަމަކު ހިތާމަޔަކީ މިއަދުވެސް ބައެއް ރައްޔިތުންނަށް މިކަން ނޭނގޭތީވެ، ނުވަތަ މިކަން އެނގިގެން ވެސް އެމީހުންނާ އެއްކޮށް ތިބުން މީ ހިތާމަ ކުރަން ޖެހޭ ކަމެއް. އެހެންވެ، މިގައުމަށް ދިމާވާ ކޮންމެ މިފަދަ ބޮޑެތި ގެއްލުންތައް ދީފަ މި ތިބީ އެމްޑީޕީގެ ފަރާތުން. އިއްޔެ އަޅުގަނޑު އަޑުއެހިން މިއަދު އައްޑުއަތޮޅުގެ މިހާރުގެ މޭޔަރު އަދި ކުރިއަށް މިއޮތް ފަސް އަހަރަށް އިންތިހާބު ކުރެވުނު މޭޔަރު ވިދާޅުވީ، އެސްޓީއޯ ރޭޓުން ތެޔޮ އައްޑޫން ވިއްކަން އެބަ ޖެހޭ. ކީއްވެހޭ ލަސްވަނީ؟ 8 މަސް ދުވަސް މިވަނީ އައްޑުއަތޮޅު ހުޅުދޫ މީދޫގަ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވައުދާ އެއްގޮތަށް އެސްޓީއޯ ރޭޓުން ތެޔޮ ވިއްކުމަށްޓަކާ ބިމެއް ހޯދަން ކައުންސިލަށް އަންގާފަ އޮންނަތާ. ކައުންސިލުން މި ފޮނުވަން ޖެހެނީ ސިޓީ ކައުންސިލަށް. 8 މަސް ދުވަސް މިވަނީ ބިން ހަވާލު ނުކުރެވޭ. އެންމެ ކުޑަމިނުން މިއަދުވެސް އަޅުގަނޑު އެފްއެސްއެމްގެ އެމްޑީއާ ސުވާލު ކުރި. މުޅި ރާއްޖެ މިއަދާ ހަމަޔަށް ބިން ހަވާލު ނުކޮށް އޮތީ އައްޑުއަތޮޅު ހުޅުދޫ މީދޫ. އަޅުގަނޑަކަށް ނޭނގެ ކައުންސިލުތޯ، މޭޔަރުތޯ. އެކަމް ވާހަކަ މި ދައްކަނީ މުޅިން އެހެން ގޮތަކަށް ރައްޔިތުން އޮޅޭ ގޮތަށް. މީގެ ކުރީގަ އަޅުގަނޑު މިތާގަ ވާހަކަ ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު، ވަގުތު ހަމަވެއްޖެ. އަޅުގަނޑު މިހާރު ފުރުސަތު މިއަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅާފައިވާ މި މައްސަލަޔަކީ ހަގީގަތުގައިވެސް ވަރަށް ހައްސާސް މައްސަލައެއް. މި މައްސަލާގެ އެންމެ މުހިއްމު ޕޮއިންޓަކީ، ދިވެހިރާއްޖޭގަ މިއަދު އުފެދިފައިވާ މި ކަޅު ބާޒާރު ނައްތާލުމަށްވެސް ބާރުއަޅާ އިސްލާހެއް މި ހުށަހަޅާފަ ވަނީ. ނިކަން ބައްލަވާ، ރިސޯޓްތަކުގަ ޑޮލަރުން ސާވިސް ޗާޖް ލިބެމުންދިޔަ އެތައް ހާސް މުވައްޒަފުންނަކަށް މިއަދު ރުފިޔާއިން ސާވިސް ޗާޖް ދޭން ފެށީމާ، އެ އެތައް ހާސް މުވައްޒަފަކު މިއަދު އެ ދަނީ ކަޅު ބާޒާރުން ޑޮލަރު ގަންނަން މަޖުބޫރުވެ އެކަން ކުރަމުން. އޭގެ ނަތީޖާއަކީ ކަޅު ބާޒާރުގެ އަގު، ޑޮލަރުގެ އަގު މައްޗަށް ދިޔުން. އެހެންވީމަ، މި އިސްލާހުގެ ސަބަބުން ކަޅު ބާޒާރުގެ އަގު ތިރިކުރަން ވެސް އެބަ ފުރުސަތު ލިބޭ. އެއީ އެތައް ހާސް ދިވެހި ރައްޔިތެއްގެ އަތްމައްޗަށް މި ޑޮލަރު މި ދަނީ. ދިޔުމުގެ ސަބަބުން އެބޭފުޅުން، އެބޭފުޅުންގެ އާއިލާތަކަށް އަދި ރައްޓެހިންނަށް، ތިމާގެ މީހުންނަށް ބޭނުންވާ ޑޮލަރު، ރާއްޖޭން ބޭރަށް ކުރާ ދަތުރުތަކުގަ ބޭނުންވާ ޑޮލަރު ފޯރުކޮށްދިނުމުގެ ފުރުސަތު އެބަ އޮވޭ. އެހެންނަމަވެސް، އެ ފުރުސަތު ގެއްލިގެން ހިނގައްޖެ. މި މަޖިލީހުން ގެނައި ޑޮލަރު މާރުކުރަން މަޖުބޫރުކުރާ ހާލަތަށް ގެނައި އިސްލާހުގެ ސަބަބުން ރިސޯޓް އޯނަރުންތަކަށް އެ ފުރުސަތު ލިބިގެން ދިޔައީ އެކްސްކިއުޒެއްގެ ގޮތުގަ. ޑޮލަރު މާރުކުރަން ޖެހޭތީ، ސަރުކާރަށް ޑޮލަރު ދައްކަން ޖެހޭތީ، ތިމަންނަމެން މި މާރުކުރަން ޖެހޭ. އެހެންވީމަ، މި އިސްލާހުގެ ސަބަބުން މީގެ ފައިދާ ވަނީ ހަމައެކަނި ރިސޯޓް މުވައްޒަފުންނަށް އެކަންޏެއް ނޫން، މުޅި ދިވެހިރާއްޖޭގެ އިޤްތިޞާދަށް ވެސް އޭގެ ފައިދާ އެބަ ލިބޭ. ޑޮލަރުގެ އަގު ދަށަށްދާ ކަމަށް ވަންޏާ ވިޔަފާރިވެރިންނަށް ވެސް އޭގެ ފައިދާ އެބަ ލިބޭ. އެހެންވީމަ މި އިސްލާހު ބަލައިގަނެ މިކަން ފާސްކުރުމަކީ ވަރަށް މުހިއްމު ކަމެއް ކަމުގަ އަޅުގަނޑު ދެކެން. ރިސޯޓު ތަކުގަ ރިސޯޓު އޯނަރުން އަދި ރިސޯޓު މެނޭޖްމަންޓުތަކުން ބިލު މި ކުރަނީ ޑޮލަރުން ނޫނީ ޔޫރަޕުގެ ޔޫރޯއިން ނޫނީ ޕައުންޑުން. އާންމުގޮތެއްގަ އެހެން ކަރަންސީތަކެއް ބޭނުމެއް ނުކުރޭ. އެހެންވެގެން ކަންނޭނގެ ގިނަ ރިސޯޓުތަކުން، ހާއްސަކޮށް އިންޓަނޭޝަނަލް ޗެއިންތަކުން އެބޭފުޅުން މުސާރަ ވެސް ދިނީ ޑޮލަރުން. ބައެއް ރިސޯޓް ޗެއިންތަކަށް މި ރުފިޔާއިން ދޭން މަޖުބޫރު މި ކުރީ އަޅުގަނޑުމެން އެކަމާ ދެކޮޅު ހަދާ ހަދާ ތިއްބާ މި މަޖިލީހުން ފާސްކުރި ބިލެއްގެ ސަބަބުން، އިސްލާހެއްގެ ސަބަބުން. އެހެންވީމަ މި ހުރިހާ ކަމަކަށް ބަލާ، ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަކީ، މުޅި ޖުމްލަ ގޮތެއްގަ ހަމައެކަނި ރިސޯޓް ސްޓާފުންނަކަށް ނޫން، މުޅި ޖުމްލަ ގޮތެއްގަ ހުރިހާ ރައްޔިތުންނަށް ފައިދާ ހުރި ގޮތަކީ، މި ޑޮލަރު ވީހާ ގިނަ ރައްޔިތުން އަތަށް އަންނަ ގޮތަށް މި އިސްލާހު ފާސްވެގެން ދިޔުން. އެހެންވީމަ މިކަން ފާހަގަކޮށްލަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން ފުރުސަތު މިއަރުވަނީ އިނގުރައިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ފަލާހް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާދެ، ދެވަނަ ފަހަރަށްވެސް މި ފުރުސަތަކަށް އެދެން ޖެހުނީ ހަގީގަތުގަ މި މިއަދު 2/2008 ވަޒީފާއާ ބެހޭ ޤާނޫނަށް މި ހުށައެޅިފަ މިވަނީ ހަގީގަތުގަ މި ވަރަށް ފުޅާ ދާއިރާއަކުން މި ވިސްނަން ޖެހޭ އިސްލާހުތަކެއް. ދެ އިސްލާހެއް ހުށައަޅާފަ މިވަނީ. ދެން މީގެ ތެރޭގަ އެބައޮތް، މި ދެވަނަ އިސްލާހުގަ އެބައޮތް މި ޑޮލަރުން ސަރވިސް ޗާޖު ދިނުމުގެ އިތުރުން ދެވަނަ އިސްލާހުގަ މި ބުނަނީ ރިސޯޓްތަކަށް ވަޒީފާ އަދާކުރަން ދާއިމީކޮށް ތިބޭ މުވައްޒަފުން ނޫނަސް، އެ ރިސޯޓްތަކަށް މިސާލަކަށް އޭސީއެއް ހަރުކޮށްލަން ހިނގައިދާނެ މިއަދު މީހަކު. އޭސީ ސިސްޓަމް ހަލާކުވެގެން ރޫމެއްގަ. އެ މީހާއަށް ވެސް ޖެހޭނެ އެ މަހުގެ ސަރވިސް ޗާޖު ދޭން. އިނގޭތޯ؟ މި ދާއިމީކޮށް އެ ދާއިމީ މުވައްޒަފަކަށް ނުވިޔަސް، މިސާލަކަށް ރިސޯޓްތަކުގަ މި އެބަ މުވައްޒަފުން އެބަ ތިބޭ، މިސާލަކަށް ކުނިކަހަން ނަގާފަ އޮވެދާނެ ކޮންޓްރެކްޓަށް މީހަކު މަސައްކަތަށް. އެހެންނޫންތޯ މައުރޫފް؟ ކޮންޓްރެކްޓް އުސޫލުން އެ ރިސޯޓުގެ ބީޗްތަކާ މި ރޫމްތައް ކައިރި ސާފުކުރަން އޮވެދާނެ، މިސާލަކަށް ނަގާފަ މި އަނެއް ކެންދޫ ދާއިރާގެ މެމްބަރު ނަގައިގެން މުވައްޒަފުން ފޮނުވާނެ މިސާލެއް އިނގޭތޯ؟ އެ ފޮނުވާ މީހުންނަކީ ވެދާނެ ގޮއްސަ 10 ދުވަހު މަސައްކަތް ކޮށްލާފަ އަންނަ ބަޔަކަށްވެސް. އެ މުވައްޒަފު ބަދަލު ވެދާނެ، 10 ދުވަހުން 10 ދުވަހުން ބަދަލުވާ މުވައްޒަފެއް ހުރެދާނެ. އެހެންވެއްޖެ މިކަހަލަ އެއްޗެހީގަ މި އެބޭފުޅުންނަށް ސަރވިސް ޗާޖު ދޭން ވަރަށް އުނދަގޫވާނެ ދެއްތޯ. އެމަ މި ކޮންމެސް ގޮތަކަށް ތާކުންތާކު ޖެހެން ޖެހޭ އެބަ މި ދައްކާ ވާހަކަ. މި އެއްގޮތަކަށްވެސް މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ރިސޯޓުތަކުގަ މަސައްކަތް ކުރާ، ރާއްޖޭގެ ރިސޯޓުތަކުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަކީ ވަރަށް ހޭލުންތެރި މި މުވައްޒަފުންތަކެއް. އެބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ ހެޔޮ ނިޔަތުގަ މި މަޖިލީހަށް އެއްޗެއް ލިޔަސް، ނުބައި ނިޔަތުގަ އެއްޗެއް ހުށައެޅިޔަސް. އެމްޑީޕީން އަސްލު މި މަޖިލީހަށް މި ހުށައަޅާ މިކަހަލަ ހުށައެޅުންތައް ގިނަ ފަހަރަށް ރާއްޖޭގެ ރައްޔިތުންނަށް މިހާރު ގަބޫލުކުރަން އުނދަގޫވާ ސަބަބަކީ، މިބޭފުޅުންނަށް ސަރުކާރު ލިބިފަ އޮންނައިރުގަޔާ، ރައްޔިތުން މަޖިލީސް ލިބިފަ އޮންނައިރުގަ މިއިން އެއްވެސް ކަމެއް ހައްލުކުރަން މަސައްކަތް ނުކުރައްވާތީ. މީ އެންމެ ބޮޑަށް މި ރާއްޖޭގެ ރައްޔިތުން މިހާރު އެމްޑީޕީ ދައްކާ ވާހަކަ ގަބޫލު ނުކުރާ ސަބަބަކީ. އެބޭފުޅުންނަށް ސަރުކާރު ހިންގަން ފުރުސަތު ލިބޭ ވަގުތުތަކުގަ މިކަހަލަ އިސްލާހުތައް ގެނެސްގެން ރައްޔިތުންނަށް ފައިދާހުރި ކަންކަން ކުރެވިފަ ހުންނަ ނަމަ، ހަގީގަތުގަ ރައްޔިތުން ގަބޫލު ކުރާނެ އެބޭފުޅުން ދައްކާ ހުރިހާ. އިއްޒަތްތެރި ރައީސް ބައްލަވާ، 19 ވަނަ މަޖިލީހަކަށް ނޫންތޯ ހުށައެޅިގެން ދިޔައީ އިޒްރޭލްގެ ޕާސްޕޯޓް މަނާކުރުމުގެ މައްސަލަ. މި މަޖިލީހަކަށް ނޫން ހުށައެޅީކީ. އެކަމު ހަމަ އެ އެއްދުވަހު މިތަނަށް މި އަނެއް ކޮންމެސް ޤަރާރެއްލާނެ، އަނެއްދުވަހު ބޭރުކޮށްލާނެ، އަނެއްދުވަހު ކޮމިޓީއަށް ފޮނުވާލާނެ، އަނެއްދުވަހު ކޮމިޓީން ބޭރުކޮށްލާނެ. މިކަހަލަ ހާލެއްގަ 5 އަހަރު އެވެސް ތަޅުވާއި. ހަމަ މި މަޖިލީސް ހުވާކުރިތަނުން އަނެއްކޭ ހުށައެޅިއްޔޭ. މި ބޭފުޅުން ހީކުރީ މި ސަރުކާރުން އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ އެކަން ފާސް ނުކުރައްވާނެ ކަމަށް. އެކަމަ އެވެސް އަޅުމެންގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާގެ ނިޔަތް ރަނގަޅުވީމަ އެކަން ވެސް އޮތީ އެކަން އެގޮތަށް ކޮށްފަ. ދެން އިއްޒަތްތެރި ރައީސް މި ހަގީގަތުގަ 20 ވަނަ ރައްޔިތުން މަޖިލީހުގަ މަސައްކަތްތަކާ ބެހޭގޮތުން ވަރަށް ގިނަ ފަހަރަށް ރައްޔިތުންނަށް އޮޅޭ ގޮތަށް ވާހަކަ ދެއްކޭ. އަޅުގަނޑަށް ހީވަނީ އަޅުގަނޑުމެންގެ ކޮންމެ މެމްބަރަކަށްވެސް 19 ވަނަ ރައްޔިތުން މަޖިލީހުގަ 2 އަހަރާ ކާރިވީއިރުގަ ކުރެވިފުރި މަސައްކަތްތަކާ، މި 20 ވަނަ މަޖިލީހުގަ މިއަދާ ހަމަޔަށް ކުރެވިފުރި މަސައްކަތްތައް އަޅުގަނޑަށް ހީވަނީ މިތާ ސްޓޭޓްމަންޓެއް ނަގައިގެން ގެނެސް ރައްޔިތުންނަށް ކިޔައިދިނީ ވަރަށް ފަސޭހަވާނެހެން ރައްޔިތުންނަށް އަޑުއަހާލަން. 19 ވަނަ ރައްޔިތު މަޖިލީހުގަ މިއަދާ ހަމަޔަށް، މިދުވަހާ ހަމަޔަށް ފާސްކުރެވިފުރި އެ މަޖިލީހު ފާސްކުރި ބިލަށްވުރެ މި 20 ވަނަ މަޖިލީހުގަ މިއަދު މިގަޑިއާ ހަމަޔަށް ފާސްކުރެވިފުރި ބިލު ގިނައޭ ރައީސް. ކުރެވިފުރި މަސައްކަތްތައް ގިނައޭ ރައީސް. މި ހަމައެކަނި އަނގައިން ދަންނަވާލާ ވާހަކައެއް ނޫން. މި ބޭފުޅުން ބައްލަވަންވީ ނޫންތޯ؟ މަޖިލީހުގެ އިދާރީ މޭޒުތަކުން އެ ސްޓޭޓްމަންޓްތައް ބައްލަވަންވީ ނޫންތޯ ނަގައިގެން؟ ކޮން މަޖިލީހެއްގަތޯ މަސައްކަތް ކުރެވުނީ؟ އަޅުގަނޑުމެން މި މަޖިލީހުގަ ހަގީގަތުގަ ދުނިޔޭގެ އެއްވެސް ގައުމެއްގަ، ދުނިޔޭގެ އެހެން ގައުމުތަކުގަ ރައްޔިތުން މަޖިލީސް ހިނގާ ގޮތްވެސް އަޅުމެން ބަލާލަން ޖެހޭ. އެއްވެސް ގައުމެއްގަ ރައްޔިތުން މަޖިލީހަކީ ސިވިލް ސާވިސް މުވައްޒިފުންހެން ކޮންމެ ދުވަހަކު ހަމަ ގަޑިން ގަޑިއަށް ނުކުމެގެން ގަޑިން ގަޑިއަށް މަސައްކަތް ވަކި ގަޑިއަކަށް ނިންމާ ވަކި ގަޑިއަކަށް ފަށާ އެގޮތަކަށް ނޫން ކަންނޭނގެ އޮންނާނެ. ރައްޔިތުން މަޖިލީހަކީ ގާނޫނު ހަދާ ގާނޫނުތަކަށް އިސްލާހު ގެންނަ ރައްޔިތުން އެކުލަވާލާފަ އޮންނަ މަޖިލީހެއް މީ. މި މަޖިލީހަކީ އޭރެއްގަ އޮންނަ ސަރުކާރަކުން އެ ސަރުކާރަކަށް ރައްޔިތުންނަށް ޚިދުމަތް ކުރުމަށްޓަކާ ހެދިފަ ހުންނަ ގާނޫނުތަކާ ގަވާއިދުތަކާ މި އެއްޗެއްސަށް އިސްލާހު ހުރިއްޔާމު، ބަދަލު ގެންނަން ޖެހެންޏާމު، އެ ބަދަލުތަކާ އިސްލާހުތައް މި މަޖިލީހަށް ފޮނުވީމަ، މި އިއްޒަތްތެރި މެމްބަރު މަސައްކަތް ކުރަން ޖެހޭ ތަނެއް ރައްޔިތު މަޖިލީހަކީ. ކޮންމެ ބަޔަކު މި މަޖިލީހުގަ ތިއްބަސް. މި މަޖިލީހަކަށް ރޭ ކަމެއް ނެތި ރައްޔިތު މަޖިލީހުގަ ހަދާނެ ގާނޫނުތަކެއް ނޫނިއްޔާ ރާއްޖޭގަ އެ ގާނޫނުތަކަށް ބަދަލު ގެންނަން އެވަރަށް ނެތިއްޔަކާމު ކޮންމެ ދުވަހަކު ނުކުމެ ކުރާނެ އެވަރު މަސައްކަތްތަކެއް ނުހުރޭ. މަސައްކަތް ހުންނަ ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި މަޖިލީސް ފެށުނީއްސުރެން ޗުއްޓީގަ ވެސް ހުންނާނެ. ކޮންމެ ޗުއްޓީއެއް ދެބައިކުޅަ އެއްބައި ހުންނާނެ މަސައްކަތް ކޮށްފަ. އެ މަސައްކަތް ހުރީމަ. އެމަ މަސައްކަތް ހުރި ކަމަށް ވަންޏާ އަޅުގަނޑުމެން މި މަޖިލީސް، 20 ވަނަ މަޖިލީހުގެ ކޮންމެ މެމްބަރަކު މިތިބީ ހުކުރު ދުވަހު ހެނދުނު ވެސް ނުކުމެ މަސައްކަތް ކުރަން ތައްޔާރަށް. އެކަމަކު މިބޭފުޅުން މި ހުށައަޅާ ކަހަލަ ތާކުންތާކު ނުޖެހޭ ރައްޔިތުންނާ ގައުމަށް ގެއްލުން ހުރި ސަކަރާތް ޖަހާކަން އަންނަން އޮތް ތަނެއް ނޫން މީކީ ޓައި އަޅާގެން. އެމަ ރައްޔިތުން މަޖިލީހުގެ މި އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ މެމްބަރުން ހަގީގަތުގައި އެބަ ޖެހޭ 20 ވަނަ ރައްޔިތުން މަޖިލީހުގެ މިއަދާ ހަމަޔަށް ކުރެވުނު މަސައްކަތާ މި މަޖިލީހު މިއަދާ ހަމަޔަށް ކުރެވުނު މަސައްކަތް މިތަނަށް ނެރެގެން މި ބަލައިގެން ރައްޔިތުންނަށް ކިޔައިދޭން މިއޮތީ މިވަރަށޭ ބިލު ފާސްވެފަ، މި މަޖިލީހު މިއޮތީ މިވަރަށޭ. މި އެއްޗެހި ކިޔައިދިނީމަ ރަނގަޅުވާނެ. މި މަޖިލީހު މަސައްކަތް ނުކުރާ ވާހަކަ ދައްކަންޏާ މި ބޭފުޅުންނަށް ސަޑިވާނެ. މި ބޭފުޅުން ހިމެނޭ މަޖިލީހެއް މީ. މި ބޭފުޅުންގެ ތެރެއިން މިހާރުވެސް މަޖިލީހުގެ މީނި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރާ މި އައްޑޫ މެމްބަރަކާ އެކަނި. 13 މެމްބަރުން ތެރޭ ދޭއް ތިބި. މިތަން ބޭއްވިޔަސް ސަލާމަތެއް ނެތް. މަޖިލީހަށް އަންނަނީކީވެސް ނޫން. ވާހަކައެއް ދައްކަނީކީ ނޫން. ވޯޓެއް ދެނީކީ ނޫން. ތިން ބަޖެޓު ފާސްކޮށްފި މި މަޖިލީހުން. އެންމެ ބަޖެޓަކަސް ވޯޓެއް ނުދޭ. ބަޖެޓަކީ މި ރައްޔިތުންނަށް ޚިދުމަތް ކުރަން އޮންނަ އެންމެ ވަރުގަދަ ފޮތް މީ. އެންމެ ވަރުގަދަ ފޮތް. އެ ފޮތަށް އެންމެ ބަޖެޓަށް ވޯޓު ނުދޭ ބަޔަކު ކޮން ވާހަކައެއް ދައްކާކަށް އިއްޒަތްތެރި ރައީސް؟ މިތާ އެ ވާހަކަފުޅު ދެއްކެވި ރިސޯޓްތަކުގެ މުވައްޒަފުންނަށް ދަންނަވާލަން އޮތީ، މުވައްޒިފުން އެއްގޮތަކަށް ކަންބޮޑުނުވާތީ ތިބޭފުޅުންނަށް ޚާއްޞަކޮށްގެން ފުލެޓާ ގޯއްޗާ މިކަންކަން އެހެރީ ތައާރަފްކޮށްފަ. މިސަރުކާރުން ހަގީގީ ޚިދުމަތްތަކެއް ރިސޯޓްތަކުގެ މަސައްކަތްކުރާ ހުރިހާ މުވައްޒިފުންނަށް ދޭނެ. މިހާރު މިބޭފުޅުންގެ މަސައްކަތްކުރަނީ ރިސޯޓްތަކުގެ އޯނަރުންނާ ސަރުކާރާ މުވައްޒިފުންނާ ޖައްސާގެން ސިޔާސީ މަންފާއެއް މިބޭފުޅުންނަށް ހާސިލު ކުރެވޭނެ ކަމަށް އެ މަސައްކަތް ކުރައްވަނީ. އަޅުގަނޑުމެން މި އިސްލާހު މިއަދު އެހެން ނަމަވެސް ރައީސް ބަލާގަންނާނަން މަޖިލީހަށް އިނގޭތޯ. އެއީ ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒިފުންގެ ހައްގުގަ އަޅުގަނޑުމެންގެ ރައީސުލްޖުމްހޫރިއްޔާ ބޭނުންފުޅުވާ ގޮތް މި ބަލާގަތުން، ބަލާގަނެފަ ކޮމެޓީ މަރުހަލާއަށް ފޮނުވާފަ، ކޮމެޓީ މަރުހަލާގަ ރިސޯޓްތަކުގެ އޯނަރުންނާ މި ދާއިރާގަ މަސައްކަތްކުރާ މުވައްޒިފުންނާ ހުރިހާ ބޭފުޅުންނާ ފުޅާ ދާއިރާއެއްގަ މަޝްވަރާ ކޮށްފަ، ގެންނަންޖެހޭ އިސްލާހެއް އޮތްޖެއްޔާ ގެނެއްސަ، ރިސޯޓު އޯނަރުންނަށްވެސް، މުވައްޒިފުންނަށްވެސް، ގައުމަށްވެސް އެންމެ ފައިދާ ހުރި ގޮތަކަށް މި އިސްލާހު ފާސްކުރާނެ ވާހަކަ ދަންނަވަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ދެއްވި ފުރުސަތަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. ދެން އަޅުގަނޑު ފުރުސަތު މި އަރުވަނީ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުހައްމަދު އައްބާސް. އިއްޒަތްތެރި ރައީސް، ދެވަނަ ފުރުސަތަކަށް އަޅުގަނޑު އެދި ދަންނަވާލީ ހަމަ މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ހުށަހަޅުއްވާފަ މި ވަޒީފާއާ ބެހޭ ގާނޫނު ހުށަހަޅުއްވާފަ މި އޮތް އިސްލާހު އޮތް ގޮތް ހަމަ ދަންނަވާލަން އިއްޒަތްތެރި ރައީސް. ސާވިސް ޗާޖުގެ ގޮތުގަ ނަގާ ފައިސާގެ ތެރެއިން މުވައްޒަފުންނަށް ބަހަންޖެހޭ ފައިސާގެ ބާވަތް ބަދަލުކުރުމަށް ވަޒީފާދޭ ފަރާތުން އެ ފައިސާ ދިވެހި ރުފިޔާއަށް މާރުކޮށްގެން ނުވާނެ. އަދި ސާވިސް ޗާޖް ބެހުމުގަ މުވައްޒިފުންނަށް ދޭންވާނީ ސާވިސް ޗާޖް ގޮތުގަ ފައިސާ ލިބުނު ބާވަތުންނޭ. މީގަ ނެތް ޑޮލަރެކޭ. އެހެންވީމަ މީގަ ނެތް ޔޫއެސް ޑޮލަރެއްގެ ވާހަކައެއް، މުވައްޒިފުންނަށް ޑޮލަރުންނޭ ސާވިސް ޗާޖް ދޭންޖެހެނީ. އެހެންވީމަ އަޅުގަނޑު މި ދެންނެވީ މި އިސްލާހަކީ ތާކުންތާކުން ޖެހޭ އިސްލާހެއް ނޫނޭ، ރިސޯޓް ބޯއިންގެ ނުވަތަ ރިސޯޓްތަކުގެ ވަޒީފާ އަދާކުރާ މުވައްޒަފުންގެ ހައްގުތަކެއް އެބަ ގެއްލޭ. ދެވަނަ އިސްލާހު، ފަތުރުވެރިކަމުގެ ސިނާއަތުގަ ހިންގާ ވިޔަފާރިތަކުން ހިދުމަތް ފޯރުކޮށްދިނުމުގަ މަސައްކަތްކުރާ މުވައްޒަފަކު ވަޒީފާ އަދާ ކުރަނީ ވަގުތީ އެއްބަސްވުމެއް ނުވަތަ ތިންވަނަ ފަރާތެއްގެ މުވައްޒަފެއްގެ ގޮތުގަ އާންމުކޮށް ދޭންޖެހޭ ހިދުމަތެއް ފޯރުކޮށްދިނުމުގަ ސީދާ ގޮތުން ފަތުރުވެރިންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ކަމަށް ވާ ނަމަ، އެފަދަ މުވައްޒަފުންނަށްވެސް ސާވިސް ޗާޖް ދިނުމުގަ ތަފާތުކޮށްގެން ނުވާނެ. އިއްޒަތްތެރި ރައީސް، މީ އަޅުގަނޑު މިދެންނެވި ވާހަކަ. މިސާލަކަށް ބައެއް ރިސޯޓްތަކަށް ކުނިކަހަން، ޑޭ ވޯކާސްއަށް ކުނިކަހަން އެބަ ގެނޭ ކައިރި ރަށްރަށުން ވަރަށް ބައިވަރު ބޭފުޅުން. އެވެސް ރިސޯޓް މުވައްޒިފުންނަށް ދޭ ސާވިސް ޗާޖު ނިސްބަތް ރަނގަޅު ކުރުމަށްޓަކާ، ދޭ އެކޮމެޑޭޝަންތައް ރަނގަޅު ކުރުމަށްޓަކާ، މުވައްޒިފުންގެ އަދަދު މަދުކޮށް، ކައިރީގެ ރަށްރަށުގަ ތިއްބެވި އަންހެން ކަނބަލުންނަށް ރަށުގަ ތިއްބަވައިގެން އެ ބޭފުޅުން އައިސް އެދުވަހު އައިސް އެދުވަހު ގޮއްސަ އާމްދަނީ ލިބޭނެ ގޮތްތަކެއް ހައްދަވައިދެއްވަން ހުޅުވާލާފަ ހުރި ފުރުސަތެއް ގޮތުން ކުނިކަހާ އެބަ ބައެއް ރިސޯޓްތަކުގަ އަންހެން ކަނބަލުން ފިރިހެން ބޭފުޅުން އައިސް. މީގެ އިތުރަށް ބައެއް ބޭފުޅުންގެ މުދާ އުފުލާ އޮޑި އެއްޗެހި އެބަހުރި ކުނިއުކާލަން ކުއްޔަށް ނަގާފަ. އޭގަ އެ މުދާ އުފުލާ އޮޑިއެއްގެ ވެރިފަރާތުން އެގްރިމެންޓުގަ އޮތް ގޮތެއްގެ މަތިން އެ މުދާ އުފުލާ އޮޑިއެއްގެ ވެރިފަރާތުގެ މުވައްޒިފުންނަށް ދޭންޖެހޭ މުސާރަޔާ އިނާޔަތާ ދޭންޖެހެނީ. އެއީ ރިސޯޓްތަކުގެ އޯނަރުން ކުރަންޖެހޭ ކަމަކަށް ހަދާފަ، ރިސޯޓްތަކުގެ މުވައްޒިފުންނަށް ލިބެން އޮތް ސަރވިސް ޗާޖު މަދުކޮށްފަ، ރަށަށް އަންނަ ޑޭ ވޯކާސުންނާ ރަށުގަ މެއިންޓެނަންސް ކުރަން މަސައްކަތް ކުރުމަށް އަރާފަ ހުންނަ ސަބް ކޮންޓްރެކްޓަރުންނާ މި ހުރިހާ އެއްޗަކަށް ބެހުނީމާ، ރިސޯޓްތަކުގަ ވަޒީފާ އަދާ ކުރާ، ފަތުރުވެރިކަމުގެ ސިނާއަތުގެ މަސައްކަތް ކުރާ މުވައްޒިފުންނަށް ލިބޭ ސަރވިސް ޗާޖު ގިނަ ބަޔަކަށް ބެހުނީމަ ލިބޭ އެތިކޮޅު މަދުވަނީ. އެހެން ވީމަ މި ދެންނެވީ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މައުރޫފް ޒާކިރު ހުށަހަޅުއްވާފަ އިސްލާހަކީ ތާކުން ތާކު ނުޖެހޭ، ރިސޯޓް މުވައްޒިފުންގެ ހައްގުތައް ގެއްލިގެންދާ، އެބޭފުޅުންނަށް ލިބޭ އާމްދަނީ މަދުކޮށް، އެބޭފުޅުންގެ އާއިލާތައް ބިކަކުރުމަށް ހުށަހެޅިފައި އިސްލާހެކޭ. ދެއްވި ފުރުސަތަށް ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މިހާ ހިސާބަށް އައިއިރު މި ބިލުގެ ބަހުސްގަ ބައިވެރިވަޑައިގަންނަވަން އެދިވަޑައިގެން ހުރިހާ ބޭފުޅުންނަށް ފުރުސަތު އަރުވާ ނިމިއްޖެ. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރަނީ މި ބިލުގެ ބަހުސް ނިންމާލަން. ނިންމާލުމުގެ ކުރިން މި ބިލު ހުށަހެޅުއްވި މެމްބަރު ފަހުބަސް ވިދާޅުވާން ބޭނުންފުޅުވާނަމަ، އެ ފުރުސަތު އަރުވާފަ އަޅުގަނޑު ނިންމާލާނީ. އެހެންވީމަ ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މައުރޫފް ޒާކިރަށް ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑު ހަމަ ފުރަތަމަ ކަމަކަށްވެސް މި ބިލުގެ ބަހުސްގަ ބައިވެރިވަޑައިގެންނެވި ހުރިހާ އިއްޒަތްތެރި މެމްބަރުންނަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. މި އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުންނަށް މި ބިލުގަ އޮތް އެއްޗެއް ސާފު ނުވާކަން ފާހަގަ ކުރެވިގެން ހިނގައްޖެ. އެއްކަމަކަށް އަޅުގަނޑު ހަމަ ތަކުރާރުކޮށް ފާހަގަކޮށްލަން، ސަރވިސް ޗާޖަކީ ރިސޯޓްތަކުގަ މަސައްކަތް ކުރާ ނުވަތަ ޓޫރިސްޓު ހިދުމަތްދޭ ތަންތަނުގަ މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ދިނުމަށްޓަކާ ނަގާ އެއްޗެއް. އެއަކީ ރިސޯޓް އޯނަރަށް، ސަރުކާރަށް، އަދިވެސް ވިޔަފާރި ހިންގާ ފަރާތަކާ އެއްވެސް ގުޅުމެއް އޮތް އެއްޗެއް ނޫން. މިހާރުވެސް އަމަލުކުރެވެމުންދާ ގޮތަކީ ސަރވިސް ޗާޖު ނަގާ ކަމުގަ ވާނަމަ ނަގާފަ، 10% ނަގާފަ މުވައްޒަފުންނަށް ބެހުން. އެ ނަމަވެސް، މި ފަހަކަށް އައިސް ގިނަ އަދަދެއްގެ ރިސޯޓްތަކުން ސަރވިސް ޗާޖު ނަގާފަ، އެ މާރުކޮށްފަ ދިވެހި ރުފިޔާއިން މުވައްޒަފުންނަށް ދޭ ދިނުން ހުއްޓުވުމަށްޓަކާ އަޅުގަނޑު މި އިސްލާހު މި ހުށަހަޅަނީ. ގިނަ އަދަދެއްގެ ރިސޯޓްތަކުގަ، މި ރިސޯޓްތަކުގަ ތިބި މުވައްޒަފުންނަށް މިކަން އެނގޭނެ، ރައްޔިތުން މަޖިލީހުގެ އިސްތެރި މެމްބަރުންނަށް މިކަން ނޭނގުނު ކަމުގަ ވިނަމަވެސް. ސަރވިސް ޗާޖު ދިވެހި ރުފިޔާ ދިނީމާ މުވައްޒަފުންނަށް ލިބޭ އާމްދަނީން ބޮޑު ބައެއް ގެއްލުން ވާތީވެ އެ ފުރުސަތު އެގޮތަށް ވިޔަ ނުދިނުމަށްޓަކާ މި އިސްލާހު މި ހުށަހެޅެނީ. ދެން ސުވާލަކީ، މިތަނުގަ ބައެއް މަޖިލީހުގެ އިސްތެރި މެމްބަރުން މި ފާހަގަކުރައްވަނީ އެކި ކަރަންސީތަކުންނޭ ސަރވިސް ޗާޖު ނަގަނީ. ހަގީގަތަކީ މިއަދު ދިވެހިރާއްޖޭގެ ރިސޯޓުތަކަށް ފައިސާ ބަލައިގަންނަނީ ޑޮލަރުން، ޔޫރޯއިން ނުވަތަ ޕައުންޑުން. ވަރަށް މަދު ހާލަތެއްގަ އެހެން ކަރަންސީއަކުން. ވަރަށް މަދު ހާލަތެއްގަ އެހެން ކަރަންސީއަކުން. އެހެންކަމުގަ ވާ ނަމަ، މި ޑޮލަރުން ދިނަސް. އިއްޒަތްތެރި މެމްބަރު މަޑުކޮށްލައްވާ، ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ސުޔާނު ފުރުސަތު އަރުވަން. އިއްޒަތްތެރި ރައީސް، ބައެއް ރިސޯޓްތަކުން ފައިސާ ދައްކަނީ ހަމައެކަނި ޑޮލަރު، ޔޫރޯ، ޕައުންޑަކުން ނޫން، ދިވެހި ރުފިޔާއިން ވެސް ބަލައިގަނޭ، ބިޓްކޮއިނުން ވެސް ބަލައިގަނޭ، އެހެން ކަރަންސީތަކުން ވެސް ބަލައިގަނޭ. އެހެންވެ، މި އިއްޒަތްތެރި މަޖިލީހުގަ އިއްޔެގަ އެމްޑީޕީ ބޭފުޅުން ވިދާޅުވި ދޮގު މައުލޫމާތެއް ދައްކާ، ވާހަކަ ދައްކާ ކަމުގަ ވަންޏާ އެބޭފުޅުން ހުއްޓުވި. އެހެންވީމަ، އިއްޒަތްތެރި މެމްބަރު މައުރޫފް އެ ދެއްކި ކަނޑައެޅިގެން ދޮގު ވާހަކައެއް އެ ވިދާޅުވީ. އެހެންވީމަ އަޅުންމެން ބޭނުންވީ އެކަން އިއްޒަތްތެރި ރައީސްގެ ސަމާލުކަމަށް ގެންނަން. އަދި މި ގާނޫނުގައި ވެސް ނެތް ޔޫއެސް ޑޮލަރުގެ ވާހަކަ ޖަހާފަކައެއް ނެތް. އެހެންވީމަ ސަމާލުކަމަށް މި ނިޒާމީ މައްސަލައެއް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި އަޅުން އެދެނީ މި އިއްޒަތްތެރި މެމްބަރުން ވާހަކަފުޅު ދައްކަވާއިރު ކަންކަމުގެ ހަގީގަތަށް ވާހަކަފުޅު ދެއްކެވުން. އެހެންވީމަ އަޅުގަނޑު މި ކެންދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރަށް ވެސް ދަންނަވާލަން. ރާއްޖޭގެ ރިސޯޓްތަކަށް އެކި ކަރަންސީން ފައިސާ ބަލައިގަންނަމުން ދާއިރު، ހަމައެކަނި ތިން ވައްތަރެއްގެ ކަރަންސީގެ ވާހަކަ ވިދާޅުވެފަ ނިންމަވާ ނުލައްވަން. ބާރަށު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ސުޖާ ވިދާޅުވި ގޮތަށް ބައެއް ރިސޯޓްތަކުން އެނޫން ކަރަންސީތަކުން ފައިސާ ބަލައިގަންނަކަން އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބިފަވަނީ. އެހެންވީމަ ނިޒާމީ ނުކުތާއެއްކަމަށް ބަލައިގަންނަމުން ފުރުސަތު އަރުވަން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަޅުގަނޑަށް އިނގޭ އިއްޒަތްތެރި ރައީސަށް ކޮންމެސް ވަރަކަށް އެކަހަލަ ޕްރެޝާ ހުންނާނެކަން. އެއީކީ މައްސަލައެއް ނޫން. އަޅުގަނޑު ދެންނެވީ ބައެއް ހާލަތްތަކުގަ އެހެން ބާވަތްތަކުން ނަގައޭ. އަޅުގަނޑު ދެންނެވިން އެ ވާހަކަ. އިނގޭތޯ؟ އެހެން ނަމަވެސް، އެއަކު މައްސަލައެއް ނޫން. ހަގީގަތަކީ އަޅުގަނޑުމެން މި ހުށައެޅުނު އިސްލާހުގެ ހަގީގީ މަގްސަދު ގެއްލޭ ގޮތަށް މިތަނުގަ ވާހަކަ ނުދެއްކުން. އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ރިސޯޓްތަކުގަ ތިބި މުވައްޒަފުންގެ ކަންބޮޑުވުމެއް ނެތޭ، ދިވެހި ރުފިޔާއިން ސަރވިސް ޗާޖު ނަގާ ކަމުގަ ވާނަމަ، ދިވެހި ރުފިޔާއިން ސަރވިސް ޗާޖް މުވައްޒަފުންނަށް ލިބުމުގަ މައްސަލައެއް ނެތޭ. އެހެން ނަމަވެސް، މެޖޯރިޓީ 99% ނަގަނީ ބޭރު ފައިސާއިން، ޑޮލަރުން، ޕައުންޑުން ނުވަތަ މި ޔޫރޯއިންނޭ. އެހެންކަމުގަ ވާނަމަ، އެ ފައިސާ މުވައްޒަފުންނަށް ދޭން ޖެހޭނީ އެ ނެގޭ އެއްޗަކުންނޭ. އެހެމަ، މީގަ މާބޮޑު ކަންބޮޑުވުމެއް ނެތް. ޕީއެންސީއަށް މި އިސްލާހު، ޕީއެންސީގެ ސުޕަ މެޖޯރިޓީ މިތާ އޮތީ، ޕީއެންސީއަށް މި އިސްލާހު ބަލައި ނުގަނެވޭ ކަމުގަ ވާނަމަ، ނުވަތަ ޕީއެންސީގެ އިއްޒަތްތެރި މެމްބަރުންނަށް ރިސޯޓްތަކުގަ އުޅޭ މަސައްކަތްތެރިންނަށް ޑޮލަރުން، ޕައުންޑުން ނުވަތަ ޔޫރޯއިން ފައިސާ ދޭން، ނުވަތަ އެ ނަގާ ބާވަތަކުން ސަރވިސް ޗާޖު ދޭން ނުފެންނަ ކަމުގަ ވާނަމަ، ބިލު ބޭރުކޮށްލަންވީ. އެހެންނަމަވެސް، އަޅުގަނޑުގެ އެދުމަކީ އެހެން ނަހައްދަވާށޭ، އެތައް ބައިވަރު ރިސޯޓް މުވައްޒަފުންގެ ހައްގެކޭ ގެއްލެނީ، ދިވެހި ރުފިޔާއަށް މާރުކޮށްފަ ސަރވިސް ޗާޖު ބެހީމާ، 5000 ރުފިޔާ، 10,000 ރުފިޔާގެ ގެއްލުމެއް އެބަ ވެޔޭ. އެހެން ނުހައްދަވާށޭ، އެ މުވައްޒަފުންނަށް އެ ޑޮލަރުން ނުވަތަ އެ ނަގާ ބާވަތަކުން ސަރވިސް ޗާޖު ލިބޭނެ ގޮތް ހައްދަވާ ދެއްވާށޭ. އެ އަޅުގަނޑުގެ މި އެދުމަކީ އަދި މި ހުށަހަޅާ އިސްލާހަކީ. އެއްގޮތަކަސް އެނޫން ގޮތެއް ނަހައްދަވާށޭ. ޕީއެންސީ ސުޕަ މެޖޯރިޓީ އޮތީމަ ބޭރުކޮށްލެވިދާނެ، އެއީކީ މައްސަލައެއް ނޫން. ދެން އޮތް އިސްލާހަކީ، ދެންމެ ވެލިދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އެ ފާހަގަކުރެއްވީ ކަނޑައެޅިގެން އިސްލާހުގެ އޮތްގޮތާ ޚިލާފަށް. އިސްލާހުގަ މިއޮތީ ޓޫރިސްޓުންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ ސީދާ ގޮތުން ފަތުރުވެރިންނަށް ހިދުމަތް ފޯރުކޮށްދިނުމުގަ. ސީދާ ގޮތުން ފަތުރުވެރިންނަށް ހިދުމަތް. އެއީ ސީދާ ގޮތުން ފަތުރުވެރިންނަށް ހިދުމަތް ފޯރުކޮށްދެނީ ކަމުގަ ވާނަމަ އަޅުގަނޑު މިދަންނަވަނީ ސަރވިސް ޗާޖް ދޭން ޖެހޭނެ. ސީދާ ގޮތުން ޚިދުމަތް ފޯރުކޮށްދިނުން. ކުނިއުކާލާ ދޯންޏަކީ ސީދާ ގޮތުން ޓޫރިސްޓުންނަށް ޚިދުމަތް ފޯރުކޮށްދޭ ބައެއް ނޫން. އެފަރާތްތަކެއް މިއަކު ނުހިމެނޭނެ. އެހެން ނަމަވެސް، ވޯޓާ ސްޕޯޓްސް، ޑައިވިން ދޯނި، ޑައިވިންގެ ޚިދުމަތް މި ފޯރުކޮށްދޭ ފަރާތްތަކަކީ ސީދާ ޓޫރިސްޓުންނަށް ޚިދުމަތް ދޭ ބައެއް. ޓޫރިސްޓުންނަށް ދޭ ޚިދުމަތަކަށް ޓަކާ ޓޫރިސްޓުން އަތުން ސަރވިސް ޗާޖު މި ނަގަނީ. އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އެފަރާތްތަކަށް ސަރވިސް ޗާޖު ހައްގުވާނެ. އެއީ ސަރވިސް ޗާޖު މި ނަގަނީ ދޭ ޚިދުމަތަކަށް ޓަކާ. އެހެންމަ ސީދާ ގޮތުން ޓޫރިސްޓުންނަށް ޚިދުމަތް ދޭ ފަރާތްތަކަށް ސަރވިސް ޗާޖު ހައްގުވާނެ. ސަރވިސް ޗާޖު ހައްގު ފަރާތްތަކަށް ސަރވިސް ޗާޖު ޑޮލަރުން ނުވަތަ އެ ނަގާ ކަރަންސީއަކުން ދޭން ޖެހޭނެ އަޅުގަނޑު މި ދަންނަވަނީ. ދެން ކޮންމެ ގޮތެއް ވިޔަސް ދިވެހިރާއްޖޭގަ ތިބި ރިސޯޓްތަކުގަ ތިބި މުވައްޒަފުންނަށް މި އިސްލާހު ފާސްވީމާ ލިބޭނެ މޮޅު ފޮނި މީރުކަން އެ ބޭފުޅުންނަށް އެނގިވަޑައިގަންނަވާނެ. ޕީއެންސީގެ އަޣުލަބިއްޔަތުން މި ބޭރުކޮށްލިޔަސް، މި މަސައްކަތުގަ އަޅުގަނޑު ދެމިހުންނާނެ ވާހަކަ އަޅުގަނޑު އިއްޒަތްތެރި ރައީސަށް ވަރަށް ސާފުކޮށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރަށް ކަނޑައެޅިފައި ވަގުތު ހަމަވެއްޖެ. މިހާ ހިސާބުން މި ބިލްގެ ބަހުސް ނިމުނީ ކަމުގަ އަޅުގަނޑު ދަންނަވަން. އަދި މިއަދުގެ ވޯޓުގަޑީގަ މި ބިލަށް ވޯޓަށް އެހުން އޮންނާނެ ވާހަކަ ވެސް އިއްޒަތްތެރި މެމްބަރުންގެ މައުލޫމާތަށްޓަކާ ދަންނަވަން. މިހާރު މި އަޅުގަނޑުމެންގެ ހުސްވަގުތުކޮޅަށް މެދުކަނޑާލަން ބާކީ މީނީ ގާތްގަނޑަކަށް 4 ވަރަކަށް މިނެޓު. ނުނިމިހުރި މަސައްކަތުގަ މިއަދު މިއޮތީ ސަރުކާރުގެ ފަރާތުން ތިނަދޫ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އަލްސަން އަޙްމަދު ހުށަހަޅުއްވާފައިވާ ގާނޫނު ނަންބަރު 14/2019 ދިވެހިރާއްޖޭގެ މަސްވެރިކަމުގެ ގާނޫނަށް އިސްލާހު ގެނައުމުގެ ބިލުގެ ބަހުސް ކުރިއަށް ގެންދިއުން. މިހާރު ފުރުސަތަށް އެދިވަޑައިގެންފަ ތިއްބެވި ބޭފުޅުންނަށް އަޅުގަނޑު ފުރުސަތު ދެއްވަން ފަށާނަން. އެހެނަސް 12 ޖެހީމަ އަޅުގަނޑު މެދުކަނޑާލާނެ ވާހަކަ ދަންނަވަމުން ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ މަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ދީދީއަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. މި ހުށައެޅިފައިވާ އިސްލާހަށް، މަސްވެރިކަމުގެ ގާނޫނަށް ހުށައެޅިފައިވާ އިސްލާހަށް ބަލާއިރު، އަޅުގަނޑަށް ފާހަގަވާ ކަމަކީ، 3 އަހަރު އެލްބޯޑް އަޅުވައިގެން ރައްޔިތުން ކުރިމައްޗަށް އައިސް މިއޮތް ސަރުކާރަށް އެ އެލްބޯޑް ނައްޓާ ނުލެވޭ މަންޒަރު މި ފެންނަނީ. މި އިސްލާހު. ހަގީގަތަކީ މަސްވެރިން މިއަދު ކަންބޮޑުވަނީކީ މެއިންސްޓްރީމް މަސްވެރިކަމަށް ނުވާ، އެއްވެސް ތާކުންތާކު ނުޖެހޭ ކަންކަމަށް ބޮޑެތި ރެސްޓްރިކްޝަން ގެނެސް، އަލަށް މަސްވެރިކަމަށް އަންނަން ބޭނުންވާ ފަރާތަކަށް ވެސް އުނދަގޫތަކަށް އަދި އެޑްމިނިސްޓްރޭޓިވް ހާޑުލްތަކަށް އަންނަ ގޮތަށް ގާނޫނުތައް ބަދަލުކުރުމެއް ނޫން. ނިކަން ބައްލަވާ، ރައްޔިތުންނަށް ރައީސް މުއިއްޒު ވީ ވައުދަކީ މަސް ކިލޯއެއްގެ އަގު އެމަނިކުފާނުގެ ސަރުކާރުގަ ދައުރުގަ 20 ރުފިޔާއަށްވުރެ ދަށްނުކުރާނަމޭ. އެހެންނަމަވެސް، ވެރިކަމާ ހަވާލުވި ގޮތަށް 16 ރުފިޔާއަށް ބަދަލުކޮށްލީ، ޖުމްލަ ގޮތެއްގަ މަސްވެރިންގެ އާމްދަނީ 40%. 17 ނޮވެމްބަރު 2023 ވަނަ ދުވަހު ރައްޔިތުންނަށް ލިބި ލިބި ހުރި، މަސްވެރިންނަށް ލިބި ލިބި ހުރި އާމްދަނީއާ އަޅާބަލާއިރު 40% ދަށް މިއަދު. މީ ހަގީގަތަކީ. މަސްވެރިން ބޭނުންވަނީ މިކަންތައްތަކަށް ސަރުކާރުން އިޖާބަދީ، މިކަންތައްތަކަށް ހައްލު ގެނެސްދިނުން. މަސްވެރިންނަށް އާމްދަނީ އިތުރުކުރެވޭނެ ގޮތް ހައްދަވާ ދެއްވުން. މަސްވެރިންގެ ޝަކުވާއަކީ، ރައީސް މުއިއްޒު ވީ ވައުދާ އެއްގޮތަށް، އެގޮތަށް އަމަލުކުރާނެ ގޮތަށް ބައްލަވައިގެން އެބޭފުޅުން ލޯނުތައް ނަންގަވައިފިއޭ. އޮޑިތައް ބަންނަން ލޯނުތައް ނަންގަވައިފި. އެތައް ބަޔަކު ލޯނު ނަގައިގެން 20 ރުފިޔާއަށްވުރެ މަސް ކިލޯއެއް ދަށްނުވާނެ ކަމަށް ބަލައިގެން، އެ ކަލްކިއުލޭޝަން ޖަހައިގެން، ހިސާބު ހަދައިގެން ލޯނުތައް މި ނެގީ. މިއަދުގެ ހަގީގަތަކީ އެބޭފުޅުން ލޯނު ނުދެއްކިގެން މިއަދު އެކި ތަންތަނަށް އެކި މީހުން ގާތަށް ސަލާން ޖަހަމުން އެ ދަނީ މި ވައުދު ނުފުއްދާތީ. 3 އަހަރު ވެގެން މި ދަނީ މި ވައުދު ފުއްދާނެ ކަމުގެ އެއްވެސް ނިޝާނެއް ވެސް ނެތް. އަނެއްކަމަކީ، ރައްޔިތުން ކަންބޮޑުވަނީ މި ގަވާއިދުތަކެއް ހަދައިގެން ރައްޔިތުންނަށް މީގެ ދުއްތުރާ ވާގޮތަށް އިތުރު ބެރިއާތަކެއް ލުމެއް ނޫން. ރައްޔިތުން ކަންބޮޑުވަނީ، ހާއްސަކޮށް މަސްވެރިން، އަޅުގަނޑުގެ ދާއިރާ ބަލާކަމަށް ވަންޏާ، މަސްވެރިން ބޮޑު އަގު ދީފަ ގަނެފަ ހުންނަ ހަރު މުދާ ހަލާކުވަމުން ދަނީ، ރައްޔިތުންގެ ފުރާނައަށް ގެއްލުންވާ ހާލަތުގަ އޮތް ކަމެއްގެ ޝަކުވާ މި ސަރުކާރަށް، ސަރުކާރު އައި ދުވަހުން ފެށިގެން ކުރަމުން އެބަގެންދޭ. އައްޑޫ ލިންކް ރޯޑްގެ ވާހަކަ. މަސްވެރިން ބޮޑު އަގު ދީފަ ކާރުތަކާ އެއްޗެހި ގަނެގެން ދުއްވަމުން ގެންދަނީ. އެ މަގު ހަލާކުވެގެން އެ ވާހަކަ އެއަށް ހައްލު ހޯދަދެވޭތޯ މި ސަރުކާރުގަ އާދޭސް ކުރާތާ އެތައް ދުވަހެއް ވެއްޖެ. އަޅުގަނޑުމެންނަށް އިހަކަށްދުވަހު ހަބަރު ލިބިގެން ދިޔައީ. އާދެ، މި އަޅުގަނޑު ދެންނެވިން ފުރުސަތު އަރުވަމުން ވެސް 12 ޖެހީމަ އަޅުގަނޑު މެދުކަނޑާލާނަމޭ. މި 12 ޖެހީމަ އަޅުގަނޑުމެންގެ ހުސްވަގުތުކޮޅަށް ދާ ގަޑި ޖެހުނީ. އެހެންވީމަ ދެން މި ބަހުސް ފެށޭ ވަގުތަކުން އަޅުގަނޑު ފުރުސަތު އަރުވާނެ ވާހަކަ ދަންނަވަމުން މިހާ ހިސާބުން އަޅުގަނޑު މި މެދުކަނޑާލަނީ. ދެން އަޅުގަނޑުމެން ޖަލްސާ ފަށާނީ 1 ޖަހާއިރު، 1 ޖަހާއިރު އޮންނާނީ މިއަދުގެ މަސައްކަތުން ވޯޓަށް ދިޔުމަށް، ވޯޓާ މެ ގޮސް ހުރި ކަންތައްތަކަށް ވޯޓަށް އެހުން. ޝުކުރިއްޔާ.